The sweetest handcuff bung som nile pakuana. Lim takin hun kan mang chau zela anu le pa le unao te chen chin a soi chu ngai lo wa ke poin ka soi pui ngai lo kan hlam hun tur kan la soi dun ngai haulo nain in phat chanero kan tumin ka hrela wa tun hun a hian kan cheng in kan lim dun viao kan in du ton ve to ka midang kan ngai lo wa kan pani hian kan in um tlei to viao bok ma se hetia kan lim dun viao lai po hen a chang chuan angoi de ureng le amel ngai mel le vung vung thin chu ka huru fo wa an chung ko chan chin ngai to in a pu bo ral to te kha angai to chuak thin ani ang ka ti ya chu chu du lawin chu tianga om ka mu chuan ka bewat thina a chan chu nun hlua le le kha ka hla wa tuna hian a hlim ve viao to a hun kal to in a hlim na lak sak le mai ang ti ka hla wa ni chu wang tak chuan a bula hun a tam theng ber man ka du zan ka chu lo len lain unaw te ho chan group video call an ron ti ya ke po mi ron call heng he a ka morenga ka tel ve du lok lawa ma se nu a chan ngai tu na thar nei in zo din a lang tel thei ngei tura a bul na ya thu in call chu ka chang ve ta a mi dang en zo din an hu chan an ron hai sap sap a an hu de wa phei chan ke ma po mi ron be to lo zo din a chu bia in zo nan zo ta interview an nei pui ni ta berin ka shia zo nan zo ta an nui pui le thin boka an hlim pui viao a tha lom zo din an lom hel thiat sa poi tha viao ka unau te bula hian ani point thla hrung lo sela ko mai viao hlom se ka du huna rala tuna chon mi zing am point thla hrung lo ve deu ta in khom na ka mu ve ta fo wa a hanin chei de wa thom tho var lam ha ki chon jako pa ka re chuak lo thei lo ani kha avar lam ngai na veng ang khani si ya angai khop mai tuna te hian khoi ang emo mang le mami boral khala sun tuang zelangem riata cha kum ve mai mai katia mase he kho ve la hian kanin mule to po karing lo lo huta te reng po nila engang mel punge ti po ka she don silawa ka she chuak thei lo to pang ho tu ten vaccine pe pa menon tlo don wangin ma taka uro puya ronin khal thenga kho tang roi tu te ti boy ai chon ti in kaina chona nei tur kan lo siam saka pani chawani don boka a siam po hau tak lem lo vaccine pe pa lo kalan niya kan na thaw dan le kan office von fai dan te chumit ngei nan ron phuve a an lung oi ve veo chan ka sia min sei se lawa min fok te chiam chong lo bok kan en ko tel ve tho sai si la mai ro chon voin chon kan kal man talawa a tuk la makal mai kan tumani zana zo dina lo leng lawa ti taw lek lek ka kawa biak chon ring vak lo hina ron nui phota lo len chu ka du viewa voin la mai na wangini chau karing dewa ti ya chaw lo e ma se ron len si lo chon kamudai mayang tin ka changa muro muttama tha lo ma lo ti ve maya nang emu tu em ka ti chuan ka tum chan deu aron ti ya nang boi chaw ve tho niang chu nia mutam ro muttam hi tha nia ka han ti deu khera ani chu nui haka ni va she har em em tu so nge sia ta aron ti chuan in ti thei ni mai chu ka ti ta ta ka phe chana nui haka a mele taksa in ngai o chho thei meu lo chu shom ka ti ei to thania ka sia ti chu ka shilin ke ngei poin lung le kal ka ngam tlak deu chu ka cha zau zawa chu chu ka pethin ani poin lo mang an pui ve thawa so ei mu mal lo wang a mel chu tlani thu soi chuan choi mu mal lo chuan that choi harasin ngoro ai chak zong zo chu ka lo to mang e ka ti ya zo chu ngei po ka tum ka zo la chuan choi chak nai ka nei lo ani ba ka mel han pa ngai le tu chuan huna du rei ve lo ma lo ti ya ke ro chon chak lo ti wang utin e that lo tur ani le ne e that sau sau jok tur lom e chak lo hun lai takhi tak sai na ma mo hun lai ni duwa e chak de utai ne yam ka ti zui zata ai chak ka soi chule sakin ka siam saka an ei ve nge ya ma se du rei lem lo ka pu mina du vak lo ti khata na pu mina lo du vak le du vak lo ka sha ve mang si lo wa ama berina soi miau si ya adang le zel pokale sangam talo kimin kan chan chin a shavek to a pathian ni apo hian min zui du vok tolo chans ka peyang chewa ti deu kat zela angai lo zana inkom na hun kan nei thei tho ka ti po chon ka di mai mai chewa ti le tlata ti lui le thei po ni lo kanu na ho zinga palai mel hu kanum ve ta tlat mai uthang pui ni ya kanu na ho zinga chon au pa ber po la ni ve tong he nge aizola omania uthang pui ber hian cosmetic dor changlung ve tok takane ya a thok rim boka a in khol tam ve to kho pang palai ti tu ni se mi dang dai ni lawin a bial pa lo ni ve ngar ngar kum nga ze ta lo kup to tana ni ya a soidanin
ลังวาลเฟลเล่หอยเฮร์ซาวตะกันยอมเอกันลมพุยเวรัวลินกันอุยโลมากรุปะปกันสวยหลังแหงเฮอุทังพุยนูนุโมยละจวนปลายเต้นเฮนาจวนกุมินชูงาอฟานุนปัสสลันในจวนเราเริ่มติดลัดละวะปลายลำนี้เซจอลโดตะกินันดอร์เซลาอินในพัลเราปนิละวะอหุนหลัดวางไว้หันทิ้งริมละจูจานจวนอัตุมเฮาละวะนิเงยังกุมทารลำมาตีรลำมาอินในตูรินนันอินริมตานีอุทังพุยจวนฟิอามะโลเลวิวะกรุปะตูนูเลป้ามานอมบกซีละวะอุทังพุยทวางฮาวินนุโมยจุกันซวยเซลบงบงละมะจานักันคงไอทูเตจุซวยอินฟิอามทูอินฟุยปอร์กันจากทูเตจุกันซวยลันสรโอละนีมาเซนไวโรจวนอุทังพุยเรลุทอยดำนานคุณเลนีเตรัลจักเจเลกุมทารโปเรเลวเตอะกันเคลนไม่โตทูเตจุกันนันซวยกวนเลอะดวงเตยเหล่ากัลพันลูกเอ็มเจ้าดินันนีนาทีอะอันนี้เฮียนที่เหล่าไม่มาอยากชวนมินเกาเหล่าวังตีกระเชียจู่วังชวนรังเทียงเบรินกักกัลวัตตาเจ้าดินันปูมาเหล่านานีอินอันนั้นเวียวันนี้การิงเหล่าเวียลงั่งไม่อะอัจฉริยะจันนาสายในเหล่าตัวเรียดตัวนี้ไม่เทยอาโอปวดทามเวียวอัจฉริยะตักกระเชียสีเหล่าอับปุ่มนัดวังอาเวียลเวียลจู่กักคอยเอ็มวังเลยเอ็นเชอมกติวังชวนกันจิกสันตริงวัตตาเรียลจู่จงใจนักหนิงหัลบุกอาทิตย์นักกระดมโดยการลู่เจ้าหน้าทกจะขบมายาเรียงหางไอเล่าอวิลม่วงเตี่ยเตล่าอนุวัฒน์เจ้าหน้ามุฮิลจุยได้หนึ่งเอียงเจ้าวินาอมตระเงาอบุลาเจ้าหน้าชุดดูนี่นันนี่เจ้าตุกินักกันจอมเมียอาตักสะหัวจงอาปุ่มหันตีนัทเฮโอมาอมกระเชสีเลวะเอ็งวางตักจุนิดอนิโมอามาลายเห็นที่ละเอี่ยไม่ไงบกสีเลวะตียาหันรินตัวกระเชสเลววางจวนเลวสวยเวตัวปกกระเชสเลวงอยเร่งเจ้าดินับเมลสุกัดขี้ร้อยงอยไม่นี่อามุฮิลทศักษากเมลจุดเทียมนินฮารกติยาก็คงไอรัวลินก็ดูน่าจวบสาวสาวินก็เชบกอาหารมาจูอับุลาก็อมตะเริงาอันนี้พอินอินหน่วยละมามินสุขลักษณ์นินทิลจูและถกมลมลตัวออฟฟิศข้ากลินก็กลสันตกเริงวตามินมาโมออฟฟิศสันกลตุมานมเหล่าสามก็เบสเซนีหันหัวสันได้ละจูก็เชบกเสียเหล่าหารพดเสียอับปุ่มนาเรอันนี้ติก็เชียทุนักหัวจวงอันนัวก็จอดจวนอันนี้พอจวนไอ้เองเงียปุ่มชุดที่น่าเบื่อตีเสียบีกแล้วอันจอมเอ็งเบรมโอเอซัวเลนยังกันที่ตระหนกตันีทุนอาจจะน่าเสียตาบอกาหันไงตัวเล็กเชี่ยมพอจู่ตัวมลเวก็เหล่าทอนเสียละจุกกระจับเหล่าเจ้าวันนี้คดีจวนแล้วมาแต่เจงทิ้งมากรมตัวเหล่าลมอันเหล่าตียาเกโรจวนนั้นเหล่าแม่ไม่คดียังคดจุดเคร่งตัวสูเสกคดีจุยเลยอะจงบุญกันอินบุญตีนั้นลำเวเวกันกุดจูไอ้หนูวันรานะกันอินเอนะกันอินหนุ่ยเล่งวดชินก็ไงตัวเอมาวางชวนกระเทียงอ้างอินด็อกเตอร์เมลเทียดกันอีกแต่การเบลอร์เวียอันนี้พอชวนทุรนมินเปียกดันว่ากันใช่บิ๊กแล้วไอ้เนนตีระอากุชวงเราเช็คกันอีกวดเราชวนมาเซตัวนั้นชวนเตอะน่าสวยเล็กตัวเราชวนเนี่ยชวนวางชวนน้ำมากันเรียนดันที่เลยชวนเล่นในยังตีชวนกันเริงตะเบระอันนี้ล่ะชวนอาจจะเมื่อเสียมจงจ้างอาจจะเนนเทียมเราเตียงวดบกะเจ้าดินันเนจวนไอ้ส่วนปัจจังที่ชมเวทีล้อมอินเทียมเหล่าผ่านตุรพนิเหล่ากันทีอะอามาปุ่นเสียมเวฟูตองะบักกะไอ้ส่วนวังนานิเงียมที่พวกกันเช็ดช่วงแล้ววะว่าเสียนเทียมเหล่าเอมาวังชวนนักห้อยข่าวเวียวจุดเตียงอะกันสวยวังเรื่องวัดชวนนักเรียนรู้นมผ่าสุดทินกับเรื่องฉันช่วงแล้วบกกิมิตเลวะคลายพูดตุรินกับเฟเวียไว้มีมจนหันงะครบปะอันหอยลาไว้มีมกุ้งเฮดิ้งซิงสวอตีละอันดีกังอาจารย์นันทามบุลามีจุกิมิจวนันผีแค่ตัวปะอเมชเชมาจวนารู้จุยะกระโดดชงอินทามบุลานิมจวนเลวปวดไฟทงะอันเอาเทปันเฮโรเลวมงละมาเลวันลุทวะจะฝากตัวเรนารันโซเจ็บตัวอินเกริงอันเรียจิลละวะจิงมาตะการกะลากิมินจวนเปชินันนี่ปะขัดจุกระโดดมินทัวยะกะหันบุงะกิมิเหล่าลูจูอาบุ้งเล่ลำโซกเหล่าเปียวตาอารมณ์วัดวัดลายจวนกันเอียอาหางตุยบกเสียกันเลยกันเล่มติดเหล่าเจ้าเนี่ยกันไอ้จอมไม่ประคัดกระโดดจูเหล่าหินเล่มันตัวนี่เลี้ยงอินเหล่าจวนหุ่นกันมังอากิมินโซกิงตัมบกะจนหุ่นละมาไม่ยันบายาทายระเนนปุรุนันโรธทักะโซกันเอียเริงวัดบกกัจเจตุยเวียวกันจอลุยจูกัทโถสันเทเหล่าเจ็บจวนเนี่ยก็เกิดเหตุเหตุการณ์ที่เด็กคุมาเอเวนจากทุเลโลกาลเวนจากทุจริตสุดที่รักที่รักกันนุยวาร์วเร่งไหมจอมเอจช่างช่างเล่ไว้มีกับผู้รู้เวทเจ้า
กี่ยมาเจ้าเพื่อนแกไอเสียงเข้าระวังจานาเจ้าดินัดเลี้ยงก็สมง่ายนี่ไอจากเวียวินเคริงตีละอันในเวทเอาวังอ่ะอามาอินไว้มีปมมีห้องเตี้ยตัวตักขมเลยสุปนิเซินเลี้ยงเตตานกระชุมเท่าวังก็ไว้มีผลที่จุดท่าไลน์กับสเตตัสอ่ะอันนั้นก็มันเคลียร์เคลียร์ลงมาก็เห็นที่ไทยเคลียร์ไหมถึงกลางแล้วมาถกวันในเนี่ยนี่มีนอดดอนตีกระเชงมาเสวังวัดกับเราใกล้นี่เจ้ากังจูกับจอนชดทียาอามาละชุกหมดสีเหลืองอินชุงกับหันจงกัวละวันละมาก็เพ่ขบุญชุกว่าเอ็นเลียก็มาจานเองมาเสกหมดช่วงเราอันโหดเดี๋ยวไอ้รอวรันต์ดิ่งลำเสียบเดี๋ยวปวดเจ็บตาเหลามุดตุลไม่จูกับว่าหัวกระราบเขิร์มไม่กับหันห้อยกัวละมาเสกกังอําเราชุดตาอินชุงอาลูดเลียนกับหูมาสักเบิร์กกับโดการทรุนัชุลลาอินกับใจเทระวังวัดชุกว่าขู่ตริงอตากับถัดงําเตียวเราไหมก็จนละช่วยทีดูเพียนะเลขาก็เบลาอะเรทบกซีละวะก็เกิดกฎหักหลายโปก็คูบจังหวะก็เทียบตระหนกตาอธีก็ชูกเราเล็กช่วงละชวนก็จนช่วยเราจูลขมันเจริญงาละจานหมดแต่หุบพร้อมก็ดีกิมิเราก็ลินมินรอนหูจนวังวัดที่เราจูบมันเจริญยังไงหน่อยอธีจนหน่อยตัวก็เชื่อเราทูก็สวยอะอัตลันโฮเลได้อะเราหลุดเลยจนยังไม่มีหิเลขาโรนเก่งอะเงี้ยพวกก็เชื่อวังวัดินมินจูนั่นแหละจนเตรียมเตะเบลาอะไรวัดไม่ยังติดจุยังวันนั้นดิ่งลำเสียระวันเทมข้าหันและส่วนจินเตะก็ขู่เรื่องตาคติจอมมีรอนเอ็นวัดตาเองเชื่อเทียมเราเมื่อตาคติจวนวังวัดจุ่มเล่ก็เล่าตียาอัจฉริวัดตาอวะเอ็นตานียังอรันดุยการ์การะอีวัดดวดเวปวันนี้อันจินตีร์เงี้ยยะวังวัดดวดเบริลันยังอาทีอินันดุยเล่การ์การะก็ดวดวังพวกนี้เราก็ถางมเราวังอารมณ์สุวังอารมณ์ก็ขู่กะเลวตียาแต่ละนุยการ์การเรงะอาช่วงเทปุระเราสวยนิจเจกังมินหัวเพียงจนันนุยเละงดเชนวังวัดดวดเบอร์มินตีเราเละวังวัดปวนสิ้นที่ร้องชนมินตียาอันนุยเราเที่ยวหันฉันเล่ดันกระเชชินบกซีเราวะนุยเวไม่เหล่าจู่มิได้นั้นเราชักกายเจล่ามินเฟียมตะกันเนียหัวทูเราบีบกซีเราวะเจ้าดินนั้นเชิดเวชวนอันนี้ที่ช่วงอิลเนยเราก็เชิดเทียมปุยลุตุกเราตีเดียวเงียเลยเสียเฟ้ช่วยกันเนรคุมวักกระงดคนเริ่มจางดังอาเจ้าดินาเตลวะกาแฟเวลตาอ่ะกันปันหินช่วยขมากันกะลาขวัดชบกากับผู้คบกลับป้าจันมินฟิยมเริงอ่ะวันจุอีวังวัดกายไอเกี่ยนกะจูกจอกโดนเจมันเลติทรีนาอาจางอินวังวัดจุนิงาเตลจันกะจูกเจียงอ่ะตั้งเจมาเสียจอนาไม่จันกะดูตกเวลวังเตติยะดิ่งเมวินกะหันเมลเลรามรามะกะหัวตักตักเลวเตียเสียเจียงเวบกาอาเลวนุยไม่ทงอีกครั้งเราจนกระจุกใจดูตีนันยังอัดตีเลียกับการทัดเชียงเขิร์มไม่รถหอยเละเจี๋ยละตีพอจนมาหลับเดี่ยวตะกักกัลเจ้าวินเลยกระชั่วคุมกันมาเรื่องรัวลิมบกันยังกองกัลช่วงปออะไรเหล่าเขิร์มไม่เราตีเลียมาเลยปุยอันที่ยังเห็นในเบรังจูอสวยดานินแล้วเดี๋ยวเล็กกระจังอินันทามกับหมู่จนอินทามจูอวัตเตอร์อุเวกติงหาเรื่องตาทามปอนี่เลยเนมเบกเตนิโซอันเลวที่ยานุยจงเห็นอาคลามเตะกันที่เท้าทวังกันที่เวจิละเบกเตะจูรัลกันแต่จังหวะงดจนน้ำหัวน้าจนเลวเลียนะกันนันอินกันตากันนันชุดจอลตัดรพตาอันเลยปุยจูไฟวิเอาอันทวนนั่นละเรียลเนียงนิมหัวตัวร้องปุยงกันเชลโอคอยเวลันวมเลียะที่ปอนิสเวลวอลการะจนนันทวเหวเหวเริงะหาดำหาส่งส่งเที่ยเฮลันีอันหัวน้าจอลวิเอาเลวนายน่ะออยลุตุกชันเลวะอาจาวฟชันเลวนายน์ไว้มีมเล็ดใครจะช่างๆอมกิมเฮลวิโอไหมเฟติเลมาจมเฮลตุระจูดินันมินสมวังในนี้ก็เกินนี้บักกะอบุลักกะลกจักเวชิมชิมอันนี้เนี่ยที่ชวนคนพูนอาปุกกะกลจักเริงเฮลินเกริงจบกันฟูน่าเบลประคัดทิ้งปุยลุมนานันมันเช่นเดียวตักมังซิตาชวนจมเฮตุรกันเสียมาจมีป้าชวนไว้มีมกระโบกะนี่จังชายอินไม่ลุมบุละกัตตาบกะทันตัดชาดุขบไหมกับปวนเกณฑ์ชนเกณฑ์ชุดเดอร์เงาะกับเบียงปวดตายนั่นเสลต่อวิวังเฮลัยฮิมังนี่ฮีทินกับขบเบชรนตัวไฟยาเบลกับคอยนักขานกับขบเบกับตัวเอริงอดขานียาอารมังนี่เงียงอามังนั่นสายมันก็ติดชนเวียนเที่ยววังวังพอตานั่นเสลเวงโอ้ยแต่อินเมทเอาไม่ยาติจุยาอ้อยอมเหลวเอ้ไม่กับเหลวตีละชนก็ติดตักตักล้มยังกิมไม่ฮีอินเมเวลฟักนิยมเฮติยาไม่นันติเวลดันชุล้มทุสวยน่านั่นมาละชนกับจุ่มสักตายาอันนั้นเราก็ไม่ใช่อเมริกันชนนุ่ยเมียเราฟิล์มทุ่มเมลปุ๊บเรามีเอ็นรานะขับเข้าเลวว่าเอ็นเลดเวปาจวนเอ็งมวยสวยกันที่จวนก็ไม่ใช่
กทินลุงจงจงอินกับมังไอเจรันทีเลยอ่ะตักตักนี่ตรอโอ้ยสีโอ้ยงามเจ้าเหล่าเดวกติจวนลิมนั่นแหละลมนั่นมินตัวมันเป็นเรื่องแค่เสียหาวังนี่เขาเลวินกทินผู้รอนรังอ่ะรังเจตินนรอนผู้ดัดดัตต์กมารผู้โพชิตยังบุกินกติเซนกัลไลเตโพชนินการเสียวันนี่เป็นเรื่องแค่เสียโอ้กติตักตักกับมังไอเจนิดลวงเตะกันอินไนเตลเตล่ากันหมายอินสีเดียวทอตารอนเคลนไอเลจัวละมินฟอร์จอนเกลาช่างเล่รังเคราะห์ไหมไปพูดกับมังไอเจกะลิมเอมาวางจวนนิสซาวอลวอลเตจซากติพัลละวะขัวโปจุลุมกติพัลโตเลวนิเบอร์กันอินสีเจดังอาเบกเตชุ่มจุ่มมีปัญหาเล็กตานจวนจาวิโอมาเซอินสีเจดินเจ็บเจดินกันชัวมาเซเชอุ่มกันติละวะเจ็บหลักกันที่เฮกโลกันนี้มันดันจะดูทุสามันอีกแค่เที่ยงเหตุเอาเข้าระวังมินไม่เวียนตัวร้อมเลยว่าจุดที่รั่วเลยรอจนหุ่มสวลได้เราตัวรินกันอินซูมเวเวทุงกันจ้องเหล่าการินกันอินฟัวป้ากันอินเอน่าสวยดุเหล่าปอยน์กันอินดูต้นเสียกันอินเชิดสักะเคฟิมเหล่าทะเลเหวเหวชินชวนกันอินดูต้นนั่นแหละกันอินไม่ในจรวดเล็มเห็ดมีเฮียนกันเชิดกันลิมันอีกกันลิเมะเมะมินไม่ทูมินันชิลงมขาอามาอินรินตองนารอนในเลตติกเชิดผ้ากันลิมจวลผ้าเหล่าเทโลไอ้หุ่นเฮียมีในสิ่งเดิมเมื่อเรงาฮันชิลเวสเตมัยละอาริลรูเลียมาอุ้มเลตวางินอัตานาฮาร์ซาติกเชียมาเซตุนัชนารอนเซียชัวอาปางไอจันวิ่งตีเอลังตัวเฮียนมินติลิมเหล่าเทโลวันนี้ตุนัชวันคัวมีจงจงอินกันอินจุยเตียนเชตัวมีปอนฟิอัมตัวเลมเหล่ามาเซเช่นขัดจงดูเดือดเต็นอินินเมงุดไม่อินในถ้วยถ้วยเตียวเตียมินฟิอัมเล่เจ้าเชนตีเหล่าจูอาปองอัตกินมินฟิอัมลมตัวหลอกพิวานิปอยน์อินินเมบอกกันเช่นเบียสวงเจ้าเจ้าดินละมิสวลันนี่ละวะนังละนุละเฟลนี่อินอินินกบเริ่มขบังอาเลวทีเวบอกกะมินดูสักหน้าเละมินฝักหน้าชวนกะโลมากะโลมรัวลินกะจักทั่วบอกอารินิปอยน์ปลายเมละมุตานียงสวยทั่วมองตะเล็ดไหมกะรินายในหมาตุมมาเซชาเอในเสละอับมุเจ้าให้ชวนในถ้วยถ้วยลมเซอินในนัดจุดทิลที่โมมันี่ลมอโมสกาจังกะเชียตันียาอันหัวกิมินะสวยเละบอกกะทิ้งกลางหิจงทุทาร์เดวหิจดดรมาเดวสุลาวนีอันนี้เนหุนตุรันติฟิลฮัลเวกาออกจากบาร์นิสมนีปัสสรีอันนี้เนยดอนนิยมตะกันนี่อิลัมปุยมเงเซงขัดทิ้งกราลดอนเซนุยจงอาคติจวนทุตักเจตียนกลอมปุยขบไม่อปัสสัลตุเนียนจวนอินหมายตะกินอมดุนเซละเรตักดัมดุนเตเซเลวติได้มายาทุตักอังเริงบุกเซียกันเทียมเลวเจปันนี่อันหูเดวไอโรจนนุยจงเฮียนอราลกังไงโลโอ้ดูเลมาวราลนาตีเนียติชวนกันนุยเลเรียดัมชวนหุ่นโปกัลเวเซล่ะกันอินมาไอทูกันอินเชลตัวอาดุดเลชินในลำชงจางอันอีเวตัวมาเซปขัดมากันและสวยชวกชินละวะอาลามาอาทิเดอปนิไม่เทสุดยังไม่หันสวยตัวชวนกันและอินกบเรย์เลวอาทิเดปนิมาหน้าอาเมเชจอกอินสวยชวกทูมเฮกเลวเล่อาสวยชวกหุ่นงาตุกไม่เลวชวนกันอุตเณรน่ะจะดินันเองกันจันทินที่กษิลชันแล้ววะนักินะหมายชนะเชียงจอกินเกลษิลแมงชุกตีนี่อันนี้พอยมินดูเหล่าปุยชุกริงเลี้ยมแล้ววะอาจันชวนฟันอุเฮมินมังไอเวเอมะกับมังไอจุมินมังไอปุยไงกระริงอันนี้อันนุนดานเลอนุงจังตักตักกันเชียดไปชวนดูเหล่าจุสวยเหล่าอันคอยเวียงจอกเงี้ยจันขจุรนเลี้ยงด้วยในหมกตียาไอ้ยันตูทิ้งปุยโปกเหล่าลุ่มโลกเดียมตัวมาเซรนหลังเข้าเหล่าอันนี้ฮีเองบวยในโมในนิเงี้ยงกติเรลุนเอาหน้าวะหันเบียงไม่พอจะดูวิ่งไม่ละอาลูกบอยวิ่งตักอินกันที่อากาศเบ่งงามตลอดอาตุกชูนัชวนติดตามเล็กๆยันกับหันเบียดำไรยันกับเทียมเหล่านี้เราสืบตัวจากนี้เนียนง่ายดำรออรันตียาอาโอดำแคบฟังชวนกับติดตาม zoom ตบีกเราก็เราเบสเร่งเจ้าอาฉันตั้งหันสวยละกับติดชวนอภัยกับติดตักจิตตัวหนูชวนเคร่งตัวเราตัวร่างยังนิจันกับจูก็กัวอรันเชียงเราเริงว่าตากัดหลานเดือดสึกฟังกันยันอรันตียาตัวน่าเองไอ้อนาไอ้ชายมดำโดยเอ็มทีนี้ก็จอดงาสกสกะโอเอเอก็เสียตัวเสียเดี๋ยวไม่ละไม่รอนตัวเท่าเงี้ยมารอนตียาโอ้ตัวงยังเองไอ้เนียงเล่ตัวน่าอีกหลานตัวเราตักตักโมก็ติเลียกังไอ้ตัวเราเที่ยวอาตักใส่ง่ายแล้วเอาเราเตลุ่นเล่นก็ชะลอยน่ะหันจูดเล่เพย์จวนตัวโตกโดนสินจนหัวละมากระวัดเราเลียกันนั่งตักอินจันกัดเจ้ามานิเซอเมลจวนเราตัวโตกตักตักเนียดัมโดเอตัวก็เปียกชวนในฟิลเชนบางเอก็ต้องระวังสติกับลาวเชนมินเอ็นวังว่างป่าชวนนาทียะก็ชะโตตักตักเนียเอริลูที่หาสุ
ตูกินจังตุนเสียงเห็นไฟขัดเจ้าหนี้กะละกันกระดมดูเอข้ากังเอออันนี้เงียงกันตีเลยอ่ะอาชัดเล่าจู่เอ็งมหัศน์น่ะบ่วยนั่นแหละดัดนายโตจนงั้นนนท์เสียเจลที่ลับที่หัศน์ป้อนนี่เลยเนียมกระตานกระตีอ่ะแต่เร่งไม่กระจบรอวิถีวัดหลวงโมนุยจงเดือดเห็นตีอ่ะจบที่ป้อนนี่เล่าจู่ตูจู่อาป้อที่เสียงเทโลไอปุ่มขันอันนุ่มเหล่าผาเงี้ยยังอ่ะตัวนั้นเล่นหัวมลเวมกระตีจนเอ็งมาหนุ่มเหล่าน้องฉันเล่ากระป้างไอเวกตัวตีอ่ะอันนุยเดือดวาร์บุกเสียกระเร่งเล่นเล่มเล่าอารินิตในนี้เราเที่ยงอากันเบียกินางีชนนินในตาขัวมีสงสงวินสมวิกวางินกะกัลเวียกิมินมินสมคลัตบากะไอ้ถั่วมนาเวลกันหัวจากติดเปกะเจ้าดินไอรออรุณกันเราทุ่งกะฟิยมาเบียลุลุยในนี้นักกัลติดจวักกะติละกะเจ้าวางชนิโมอักกัลดูตัดเราป่วยปกติเลมเราอารินิชนใช้ม้อยขบมายากรปอมวยอินเมป่วยเมเลบกมวนวามะอัลิมบกันยังนุยสางเรงะกลมปุยขบไหมอมาฮิฮวดนักในตองฉันแล้ววะคติขบคานมินานคุมินมินันติกวลเวลมาเซเจ้าดินาดูเวเอ็มวางะกังไอสักไม่อะกันดูไอนางะจู่วางชวนก็ฮดชุนจอมเทบิกแล้ววะนี่เฮติอาปัสสละหันในทุดปอยกลมปุยอะเจ้าดินาสวยังอินาปัสสละเนลิมตะกันดูนันมันสวะฟาเตเนนมาลำหุ่นลิมมตักอันในกันดูสักนี่กลุ่มโตโปกันเล่าในเลตัวคริสต์มาสริมันน้ำเลจันเดียวตัวเราในเทพอินบุญเสียงโจ๊กอินละมาอันเช่นโจ๊กต่ออันนี้เดือบเบอร์โจ๊กเกี่ยมีเทพอินบุอันทาร์จัวฟ้าอินเกี่ยจิงอะไรงี้นนทาร์เต็มเวียกะล้มขมไม่กะจวนฉันใช้มักกะติชินเฮติตักไม่ยาปะเทียนมัลสมนักการดงไม่ฮีอันเนน่าลงทุกข์กะสวยฟูแรงเงี้ยสุดที่รัวลินโจ๊ดินันเนกันอินการโปกะชิลฟัวทิลดังสงอาอินโจ๊ดินตันลิมนักกะดีลงอร์ดุชินคริสต์มาสกันควักกำพันโดนวางเงินกับหอมไม้นับไปวักเหล่าจงจุลงเลียกับบาซาร์ปุยาเลยตัวเราก็ใช้เหล่าขบไม้กับทิลตัวก็เอ็นเวลวะง่ายเลยว่าติดจุ้งเงินคริสต์มาสินขบนับบนตัวเพกกมวยเวทอกตักกะเลยสก้าอแมนพอตัวเวดเล็กมาเซอัตเลวขบินกระริงอันนี้พอยน์กอร์เบียกินหักกลางมินเลยเวบกกันเฮลพัลฮาวเลยมีปุยจิฮุดฮุดจุดลานเซนินเซียร์กอร์นมากันลานเซวะมีเตรียมน้ำมันกันปนันนิเบอร์รัชนากันอินโฮปวดเล่พ่อตาจุดจังอินหุ่นเท่งเท่านวมเล่มีจีมพากเหล่าน้ำหุ่นก็เชียร์ตาชวนกับไก่ปุยเล่จุดตาชวนชูอินกันตีตีดูนะกันมาลำหุ่นกันอินหูเทเหล่าชูหุ่นจุดสวยโชคเหล่าไม่ละกันเรียลรัวชวนอมเวเวนกันริงหุ่นกันในเรื่องเหล่าเตะหิติเชียร์ก็ดูเหล่าวางอินก็สวยโชคดูเบียกแล้ววันนี้กอลกิลตอบลำเทียร์วังวังป้าชวนทิลก็จอดังเจ้าอีทิลเสียร์ตอกไงตัวเล่เท่าลวินกอลกิลตัวผสมเองเอโอมาเอรินอาหารดีอะมักกะติเดือดเล็กอะมาเสกช่างแต่ทว่ารำนวมตะกอมกระเร่งชินทีวีเวลากันเน้นชินการ์ตูนรำนวมตะกังฮีสุดเตียงเจ้านี่มิดชาเวตองไอเอ็มแต่งอวยฟังว่างอะอันนี้ดูเมลขมไออันวมวัตังอันเลวดีอะเกี่ยวกันกันทิลเจอไงตัวเล็กแค่พัลซีเลวะกะเลวสวงตัวชินดันดิกตะกันอีกะกะเลวดีอะอีสวงตัวเทียมเล่ไม่สุดเตียงอะสวงตัวนั่นในบิ๊กจุกาลจากอมวตังอาหารทีเวเลียอันวมเราเที่ยวการ์ตูนรำพวกอันมเมลทีเอ็มฮีกับกาลจากชินเตเนียอัตตะกะเห็นอมเวทีเซกติสินกับหันดีชวนอันนี้ชวนตัวนักอมในการ์ตูนรำไม่ชวนนวมโจกินเกริงสินแต่ไม่ไอเบิร์กกี้ไงอมเมียวะอันเราทีเวทุงาอมวยกับโฟสักเจวะอันนี้เราชวนเราดูโตเข้าเรามินกว่าจึงอินมินโฟปะเกี่ยวกับเราจังชินโตบิกละคือฟีมารอนเธอเหว่ว่าจู่ชวนกันอินดูต้นเจเล่กันอินหมายในจูมินเชิดปุยในไม่เฮียนกษีอาจันตินหมู่จู่ดูไม่ละกระดูดันก็ตินอมเทียบีกแล้ววะอินในพวกกันเล่นนี่แล้ววะบ้ากะอามันเร่งบีกแล้ววะช่วงก็ป้าเบรังอันนี้เวทัวอาบวยเวียตาปุยกษีเทียมปัดลินเทหันจีร์ชาวเวสเซอินในหุ่นอาพงไอตัวมเลวเดวังจู่กระทิลไอตัววังชวนกับหมายจู่กับหุบเริงก็ตากระจักเล่นนโนกันและสวยดูงายเฮาซีละวะกันละไงตัวทุยเดียวมามานี่ชะตาเสียงที่เงี้ยไงยังมาเสียสวยชั่วเราเวรีไม่เตปนิเวเทเท่าจงพูดพวกมินเปโตะนั่งไงตัวกายเวโตเท่าตีนันทีทีนกันอินเทียมจบเลริอากะหอมมาเดียวชวนกันกอกฉันชลายินบวชเซนกันเบียกินะครูเซตกันเนียสปีกระตานชลายละมัดแล้วนะเวตักไม่กันมังเฮงเฮียอาจารย์เตียวจานะจางินบูรุกปนวมฮัลเวียวเจ้าดินะจินข่มตัวรินกับซอมเวซีอาอินรินิจานเล่ปัทเฮียนิจานารอนิงคอมเวียนิงาจานเล่เจอร์โตมิจานละไม่รอมันงั้งละวันโยเมคิมินเอเนโรจวน
อาจารย์จานจังอินกันอินคอมเวจจัดทุ่งสปีกเกอร์ทุสเวงไงน้องเที่ยวคบมาส่วนละมาเอ็กซ์เพรียนซ์แล้วในชาเวตตักไม่เนียอามาจุดช่วงก็เกะเชียจังอาศัยเลียนนี่อินอนุเล่ป้ายเชิญหัวอนุเนน่าออกมาอนุจันรีเทียวเวลาวะอาฟับจอมนั่นจวนทิลจอร์ดอร์ฮักอินอมลับลับพอตาโลกละวันที่เดวันยังไว้เล็กขัดโลกเดียวทิลจอร์ละมาอ่างไอตัวนั้นเสียงตาอาหันที่จะโลกแต่ยังบอกอามาเสซุ่มละมาจนดูตกงาฮาระซุ่มลำเจ้าไงตัวฟังจนปะเทียนลำเรงไงตัวไงแล้วสุดยังน้อยเสียเลียนอันนี้ฟังจนอันนี้โปฉัดเบียกทัวมสุเตะจังอินรุ่ยเที่ยที่ละติจนะซุ่มละมาทับผ่านอมเหกเหลาเลอันนู้นซุ่มถกชกตั้มบอกอาอันนู้นซุ่มถอดชดลานเหี่ยวเหี่ยวไม่นี่เชียนป้อในเที่ยมาเสรุ่ยแต่ยังจู่อาตักใส่นัดเลียนเริงเที่ยเบียกแล้ววะดำโดยอินเดียงอินไว้ทุ่มไล่อมเฮงเฮอาไว้ถุนนาเพจนาหารเละเทแรงกันริงต่อแล้วเหนียวไหมมาเสพเทียนนี่นะเทียนละพันเราในเจ้าขังจูขันหิจวงดำด้วยน้ำหนัวดำปางไอตะกินจวงเลยไม่อามาเสนุนดานีรอดังลำโซตาดำด้วยน้ำลายคุมบุลกอมเวทหลังว่าลมปุยตูปิตรเตจวนใบบุลเฮเชียรีทรีนาเทียนดังไงคลักตัวร่มเราตาจวงไอชาวเร่งทรีนาจุดจังจวนปะเทียนทัวตุยฮาลเนียนปะเทียนจวนจงตาเหนียวไหมอาศัยเทียนบกามีได้รำนี่แล้วอาได้รำไงซอยนี่บกเลยนังไงดมบีกเลียเลียนี่ปะเทียนี่จานะจนยิงคมกันตั้มขบไหมอาตอบจานะนี่บกกะเปลี่ยนทางนั่งจงจางบกซอยเลยอินเปลี่ยนทางนั่งนุนจูมีมาละจังอาจานะจุดตาจังอาช่วงกว่าปุดลัวป่วยมัวเสียเตช่วงกว่าจังอินขดล่างอ่ะขดล่างอ่ะจังอินรำอ่ะจุดเตียงเจลินมีมาละตินกันป่วยมัวเสียจุดซอยอ่ะดิกกะติดักเจ็ดมานี่ช่วงกว่าปุ่ยเสียมชัดตัวมาเวลวะมีช่วงกว่ากันไว้ได้ไม่ให้ฟูเราเสียแต่สวยกายเลยอ่ะก็อาเมนเทวีวันนี้กันบานเมื่อจวนัดไล่ต่อเดือดเสียเจ้าดินจุกัยนับเป็นหัวตัวพ่ออินก็ส่งงามโตแล้วก็ไงเราจวนักกุศลก็วันสักเรารับทุ่งอ่ะก็ไงเวียกันอินหุขานบกสีอินเบรงเร่งไม่ละก็ไงทว่ากันละหัวสันถวยโดนซุยก็หัวตัวก็หุบประตูก็สิ่งจวนให้ตักคริสต์มาสฟังเวไม่ละอีหัวแค่ร่างไอจวงก็มีแล้วทีอ่ะส่วนหุ่นไล่ก็โหเวลจวนบ้ากะอันนี้ชุนแค่ในเวโตเซียคริสต์มาสไล่หันหัวลงงดจู่ฟูระวังอันบุลก็อมเที่ยไล่จวนอมชาปัสสาวะก็หัวเวงไอเตียนี้แค่ในเวหุ่นจวนก็โหเที่ยโตดอนจวงเลยเนียมกติดตัวอ่ะก็เหม็นเดือดร้อนละอันนี้พอจะมีเหล่าเอ็นแรงอ่ะก็จักเลยเดือดจวนมีอังสังกันนี่เตจวนนุปุยปัสสาวะกันเล่นในเวงชุดรอกติดตาเรงวะตาเนี่ยมาไงเบียร์เตียนงัดเลยกันสวยจีทุยเหล่านักติดเคียนก็โหเพย์โตดอนเซียกระทมโนเชนขัดกระเสียมาอินเสียมเฟลซาเดียมิชากติชินเจ็บเตียวตะกะอินเสียมจงบัวนัดดุเฟลไฟตะกะโลอินเสียมโลกเอฟัวทิลเทงหิลปัลเตโปอมลงเงเงชินอะตุกาจวนกะหัวไหนจวดตัววังนารันเลงเริงอ่ะไอตัวช่างกระเสียมาจันละไม่ถ้านางเริงกันในโดนเท่าไหนเองมาอะติดจวงละวะอารันเลงอันนี้ออฟฟิศกายง่ายตัวโลบกาจะเลียนตะกินนวมติตักเละอาตูคุณเราเคร่งตัวหุบหูตักจงจวนกันอมดูนะสวยตัวงาเวียเวติลวินจงลวินกันนี่เนาะกันนุยแหล่งงดเชนมาเซลิมวางกันนุยรอกกันนี่เฮาเราทุ่งกังไงงดตั้งเจอาทิจวนเก็บพุ่งกังไงโดนลุตุกเจกติเววัตตานุยก็หันตัวมามาเซกลุงก็เชเดือดเลยตากระเชนเวสักนายก็มีแต่รอมีตัวทิ้งตะปั้มมายาอันนี้ไปนะหูไปเฮาเราวังขัดที่กระจวนอมเราละลิมตะกินินทางเราเล็ดเล็ดถอยด้วนอารมณ์ทีมินเนมะด้วยตะกินมินกว่ามินกว่าด้านจังเราชนะนี่พอยมินแค่เหตุตักเจตนี่ติกระเสียจงกายมินเนมะมินเนมเวไม่ไม่นี่มาเสียอุทังพุ่ยเต้นเนี่ยละมะกะเลียมเล็ดได้ด้วนสินกันอินหัวฮาร์ด้วนลุตุกกติจุยะเอามาหมายกับผู้มาตัวนักตะกี้ชนจักกระจักจงตัวเราชนกันอินกว่าวังวังอ่ะตัวนักกันหุ่นฮิรัลเทย์เราเสียดิ้งเร่งตัวไม่เสียกติเขิร์มไม่อากี้ยังเอาเร่งไม่ฮิกระดัวก็สังไงเลยทีนี้กันนี่ไงนี่จันเรย์เวียงเข้าตัวรักสมชวนมินเนล่าก็เสถียมเราเล็กๆก็จันเรย์คำเวลรอนกัลเข้าตัวรักอินสวยชวนเวียงเข้าล้านนี่ไม่ล้มก็ไงโดนเตะเรียงเช่นเอ็นกติยาทิลตีลูกตัวกันเนียอาลูติทงอาตัวมันเด็กเล็กๆจงชวนอาวะปุ้ยมอมเวกติเล็งตากติลุยเวเดวนี่จันเรย์จุมินไอปุ้ยเวไม่ตัวรินกับเบสเซย์เอมาวกเอ็นกอลตัวเต็มหูลูกก็ไงล้มมาเลยติตาก็จันเมลสกเอ็นวัตตาอันเชื่อชงเมลกับหมูชนกันอินเทียมโลมันเราตะกินไว้หน้าพอเราเลี้ยงแรงตัวทิลปุยหม้ออะไรเราเตะเจ้ามินหอสันลูกโดนะการติดตาวเวลเนียอาจจะทักโจกังแรง
ขติปัลขติตริงอตาอันนี้เราชวนที่สุรินทร์ในเล่มสุดยังสวยมาแต่เจดีมีเงินวังฟังอ่ะก็หอบพอดังก็เราก็เลยถอยจากตัวนี้ทีอ่ะมินกัวเล่ฟังฟังหัวชวนมินเกิลสันตาอ่ะก็รวกเดือดหัวเฮียนกษีอ่ะ The sweetest handcuff บุ้งสมทุมนะจานายรอขนมตะนัวละเจ้าดินแดนพวกหุ่นฟ้ากันในเทโลอินทานักการเสียมตีเชฮาวลวินอโมเสตเชนฮาวจนรุนลุดเวียบรัวกันหันเชียจูช่วยเลี้ยงฮัลไม่ยันตัวมามาเสกิมินเนนกันเซล่าอันนั้นจังเวเวลไนน์กัลจูกันพัลเกตเลวะอาตัวปะอโมเสชวนพูดโลกันลุดซาซาเอจูวิลานิไม่นุยจงเฮนตียาอันชูจอมเวเลต้าลิมตะกินหุ่นจูกันมังอาเจ้าดินจูกันเมลรู้เจ้าเจ้าเริงอาจงเคลมินกับว่าหอยเปียกจนมีเลวเอ็นมันเสียกันนุยริงวัดเชนอันนี้เราจะมีหนุ่ยเล็ดเลี้ยมเลว่ามิดขับมังเราเห็นมีเรื่องไม่ถี่นะก็จากเดี๋ยวเล็กก็หอยส่วนมาสากจังจบเช่นมาเสออมวสติที่มีอันนิชันเลว่าหอหุ่นจนเชลุตุกเรื่องวัดอันหอนูโลกกิมิปออาหอเวทัวยาฉันปัญหิตเจวินแกนอมตาหุ่นทอลเปกกันนี่ยะกันหุ่นในเรื่องเตะฮีอามตะกันมันง่ายกันอินมุทิลุกตัวโดนเลว่าขัดขัดเดือดทอมูลวินก็อมโดนอันเนี้ยอิเมลที่ชินเสียจัดกระดูดินมินเอ็นเลวิงเวงอ่ะเกจวนมินติไลโซดอนมินันตอรีเลวเตกะเลวติทุงอ่ะกระกุดปะนี้นกับไม้จุกันหุบเดระอันนี้ละจวนกับมิดท่าอัจฉริยตุรินกระดูเชนีมินหัวสันได้โดนเสียกันอินหูเลวหุ่นชูจงอ่ะกับมิดท่าหูเร่งจะกระดูโดนเลวมาติเลอะขอดังหอยสันตุมเลวกันจงตะมังเลวะกันอินเจลรันเริงอ่ะจงวักไอจวนเฮติยอมหินวมกันติโซกันอิมานะอากุดจวนกับไม้ก็ข่อยตีระก็เราไม่มีชิงทุ่งเก็บไว้ในเตียงที่ก็มีท่าหลังเซตัวนักกับไม้อากุดลุ่มหำหำก็ฟีลดันที่เชียนเร่งกระดูกับหัวหัดตัวดอนสีอุทังปุยหวังเวกันนี่ปัสสาวะในหน้าก็ตัวรำมินพูดเล็ดหวังอันนี้อ่ะก็จันตัวก็ลุงเลนดันตัวเสียจนมินสุดปุยหอบระวังอินมังไงอินไลน์เฉลี่ยเวียวไม้ละหุ่นอินมินหักบิ๊กซีแล้ววะอาโฮดไลน์ลุตุกังติก็เล้าทั่วบกสีกันอินขาตั้งเองเงาคนลายจระเข้รุ่ยตองเฮงเฮอการินขานัดชินทิ้งบุกหน่วยเคร่งจุกัดขาเลียกันดิ้งเลเรนร่นพอตาอนุวะเกาโดนตักตักจวนแคลเลตีเชียตักเฮียนมินกัวเลเรียอินเชนจูกันฮาร์สตันีอันนี้พอยน์ฮาร์ซาดีอะเกย์พอยน์ฮาร์ซากติดหลอดอินเชนที่ง่ายต่อเลวเซนักตุกากระชั่วไม่มีร่นหุ่นเลี้ยงตรอกติจวนอันนี้จวนก็โออังอ้อยเท่าจวนกระตุ้มโดนเนียเลวตีอะการินขาเลียเทเลวจวนนี่เบอร์อินทามาสตูนีกันเฉยเว่ยวางจวนที่เห็นที่ยังตัวนายเห็นก็ถามมาสั่งเชียงอ่ะนักตู้กระโดดจนมินถามมาสเวทุ่งอังอาชายมก็ที่ยังจุดเดียงจนริมกระรวดตริงวัตจานาจนกับมุดเลี้ยมขบไม้จิงอ่ะกับทว่ากระถมโนกับเสียมเฟลเวกตัวฮันอินเสียมเละจวนตัวร้อมตัวโลมดนลำโปกับเตลเฟลคลับตัวก็อินไปเวียวตัวชอบมาตะกะเอินเจ้าดินเหล่าเล่นหุ่นกับหากวางตัวคิมิรอนหลังอ่ะอันหัวอันหัวเล็บปาเตะอันหัวเจ้าดินจะรุนแรงเวบกะทิ้งปุยห่างอันหัวชวนผู้รบชวนอีหัวโดนเท้าเท้าเสียอาม่าละมัดสวยชาคงละกายงพวกตกเทนิเซียตีอะอดีตคบไม่กิมิเตนอมเวริงะเจ้าดินนันฮันินขานะหุ่นฮันินกัวเลนะหุ่นปกันเนธเฮตละวะอันลุงหนวดหลบช้ำกับเบเซนี่มังชาเล็ดล่วงตะกินิเทงังอาดัมตะกินิเลวเล็ดเลดอนเนียมินขานะทัวรนสวยนิจันละมักทิลสวยข้าอันละเชริงอันยังการินกวาดเทิดสีละวัตรงกาตลินมินขามาสตานิฮีมีดังเตโปจวนมินขานาทวนสวยเลี่ยมเลียมาการินบุระเหล่ากำเริ่มสร้างเตโปจวนข้าโฮดอนติเชียอินมินมังชาเวสับสับลมาการินขัดสวกตาอ่ะนุ่งลำข้าหอยเทิดโตโลกัสกูติดาร์เทลังอาจังจับจวนกับมุเทียมินรอนไวเล่าเล่าลมาเจ้าดินอพยนักุตรนพาร์ชวกเวียดิ่งเมวินกักุดปะขัดสกับพาร์ชวกเวียกงอ่ะกัดแหลนล่วงอ่ะลุงแหล่เป็นโรลกะลาอ่ะกัดเห็นชินเจ้าดินแหละกะปากะชิลนัวจอลม่วงละวินกัดแหลนเวเซละกัดแหลนจักชันละวะมาเซกัดเข่งกลายเตะเซียมบิกเหรอกะปาละจนมีเล้าหลอมขมไม่เลงห้าละกัดลุงจูเลงเวียวมาเซกะปาลิมเมลจนเคลมจนมินชอกเดวินกะเชียจันเรย์มาล็อกอินเจ้าดินอ่ะชุกกะเบียอ่ะเรย์เดือดตักกะเบงเฮงเฮียอ่ะอาชันจูจันเรย์คำละมาจนเบงเชงเดือดเชียนรุนเลี้ยงขมแหลงไงโดนเสียกลุงเลนักเชเล็กเลวินันรุนเรเล่ลวยๆโดนเคลตันีกษัตริย์ตักตะกินอลาวเคร่งเลต้ามาเซตุนทรมจูกนูเลป้าบุละเจ้าดินัดจันจินจุนสวยชัวกะโดตันีติงดเทนิเฮกเลวเลมินฟิยามะ
until soidik zianem he nan evidence lan nei thabok sia an phor lang chuang lo nai nui pat pa chung in an soiria an chimom hlom khop mai urlok jan churil rukim lo takin unaut nen chon ken mang hawa zodina ka hre chuak lo thei si lawa mal takin omro rok dona kalim kim thei lo ni ber atuga po chona langa hlim takin omai la kalim lutuk lem lo kalunga lenga zodina mai ba ka ka in te po ka ngai bok zodina mol mai chu khohar taka huna man lo sham ka be se ka phone thowa ma se kanin bereng thei bik lawa thian le unau te hawan lo len pe chon midang biak na hun hi om lo shim shim ani kim lo takin christmas su kan mang lia ma kumin chu kum dang ang lo takin biak ina le len khom na kan lang tam ve a zai tui boka anuam veo uthang pui pasal le nia kan hak tur kor po kan thui tir sap sap loma thim tur an than thar ema wang le an lo mang hil deu wang in kan tlai deu ta ni ma se poi lo kan du to ka chei na hun kan la nei tho rozi rim le pek khop mai ani hi thil moi shiani ya ami ta lera a kon fi boka adu tui bok nen ani yom to hi chuan a chuak nan lo thei lo ani tuna kan kor thri tir po hi amoi hlomin a changkang lom khop mai kum thar nu loka aizol lama chan kan phei ta loma thalai deu chau kan la phei ya chet pui tur le atru tru thok turin pui thling ho chu nakin an ron phei thunga uthang pui tein hnoi a kan in khat khoma ani na zawa in hnoi po zau vio an pin dan thlia thlia chu hostel hlui ni nge yang khum kan in changkim veka nakina midang lokal anom chuan khum ruak om po chon ron lo ve mayang chu uthang pui pasal tu tran na te in po nuam kher mai a chung ten fel box ya uthang pui po wa nei don khopin ka sia tranala na nei ni in mi fel takania nau pang vak bik to lo ma se alang upa chuang hau lo a tru tru chet pui bor bor kan ni boka kanu te ho lo thlen phei ve meu chuan kan ti zo deu duak to a kan u nau ho chuan u thang pui kan pek ve tur kan ngai to a puisa nei tam lem lo mai la man to tak lei khera tru lo hlawa du sak ta ka kan present ani na kha a hlut na chuni mai yome in nei ni chuan kan va moi so so tak em puan sei kan bi veka kan kor thui a moi hlom em em mai bok nen ke mani ngei po chuan moi kan in ti hlomani kan chu mai en rozi in min sei le vekloma ani helo piang lawang ti hlau umasin kan mai moi takin om thei pha siya rozi zindabad chutiang chuan kan arul that thata ani la chuan eng thil ngei choi ka se phak lo han sei le lok te wa han ti zia kan an arul le a rozi po nui var var chungin lu chu bongat ngata wenje chu zodin a se chuak reng maila ka hlim ve khop mai mitin mai chu an moin an hlim ni berin ka sia uthang pui ni se nala pasal ka nei ve huna agor hak design ang deuh khan thui tir veila kain me ve thovin karing kanui deuh sak saka changai tu na mo kor ha in biagina kaluta milam hak reng tu zodin alam panin ka kal del del me kani na vamak veng veng ve eng thil ngei lo ngai tu a mon pui min hok deuh sal pa ti ta ka chuan mi a ka ang tang ti ka ngai tu ma se ka thil ngai tu kha tha ve e ma an tha ve hau si lo ni leng mai chuan kanin hamoi renga ni leng lenga in ti moi ngai ta chu jana phei chuan ka chaw ang reng viau after party in bua sai po chuan ka zon a jang ve thei lawa ka bo ruak chorit ma ma thlet to ni ma se ka in chum ram ram ma alang lama chuan himom tak chuan ka om lui ve zel tho a chan chu uthang pui hlim lo phang ti ka hlau ve a aro pui na ni yani si a ka du dan ta ka chuan nak tuk lama ho hal mai ka duwa ma sen ti lo mel hlom si a kanu te phei chuan rem chan lai ti in chung te min kaw kwal pui an tum le ngal an ril ru le karil roi nang lo le mai chu a boi thak khop mai ma se kan ho hal vut kha chu ka ring bik chuang lo zodina ka ngai to mange mu le po ka chak to phone in biang le ngot thin hi chu tok zo lo ka du khop lo ani ber ni min lama khan ka be hau lo wa kan boi ve em awang khan message ka thon ringo ta nak tuk lam chu ka biak nge ngai to ang ma se mi shin hi tu mang hen point ka phosa lo kan che char chara hun ka nei lai biak ka tum ve la in min chang thei bok si lo wa a boi thak khop mai a phone ati chia chu ni lo sham ka be se nakina ani number a ka tinon le chinang ani ka biak chuan zodina chan chin biak ka tuma min chan thei lo dan chu ka shila a phone ati chia thu sei chen ka bungat ringota chu wang ani chu engtinge mo ti chia thei le ka ti wang wanga ani ro chu ngoi de reng thunga ati chia dan a shabik lo wania ama aum reng reng em biak thei mai nom naim le ka ti chuan ngoi de data a signal a chiang lo ni mai thei hello kan ti le a
โอ้กษัตริย์ลุงเลียกลาเรียตุ้งเฮงเฮียรันตียะอันนี้ตักจุดทิลป่วยหมดปุ๊บอมฉันสวงเราหันเบียกกระดูเดียวไม่เนี่ยกติส่วนมีดังอินมิรอนเกาเช่นะเรียนเบลส่วนกัดด่าแต่ได้ยะตัวเลือกจังกัดส่วนจนฟอนิกินลูวังนี่มวยเรียมเอ็มอัดสวกตัวลุตุก้าอีบเที่ยวโลกโรจิจันเลวติฟตาอินหุบเดียวใจเลี้ยกูเดียวเล็กเฮนลูจูเวงฮาละเอกลาเฮนงาเสียตัวเลือกเทียนไตมอนติดลัดบิกเลี้ยงฮาละก็มรัยเวงมันง่ายโลตัวน่าพอเจ้าดินเบียกกระดูวังอินเทียร์ฟิลิมเวกันยาหาทักเที่ยวมันยานี่หนีกันจามเลนหัวกันหัวตัดจาวะกันหัวตูร์จูอุทังปุยเลอปัสสลตันันมินไวเลียมาจินเลทวยตูรินมินจ่าลมบกมีดังชุดลิมตะกินันจงบอร์บอร์ลมาเกิดจุกังโอยเดอรันทุงมีนันฟิ่มเลรีบกะกันขวดเลนหัวนาทิลตีตูรันสวยหัวอันสวยเลจุกไหมเกิดจุกันขวดกอมไรพันโตโลออฟฟิศกาลหุ่นไม่โดนะกันสวยหลังเวบกะมาเซรุตักชวนกับผัวทุงโจดีนับหูหลานกังหักเลตอนีอันนี้รถผัวเลอาไว้ขันนเร่งเร่งชุรันกัลเวนตุ่มทูกันเลขวดเตชุรันหูเวชิมชิมันดุทุนรันสวยชัวกะอันผัวล้มคบไหมอาหุ่นตัวเรอจนเรลเฟลเทงานละวะตุนนายรุมรุมาจนอันมันกิมเทยโดนสีละวะนักกินะเอปริลเมย์ขัดโซเวลจนมันการเทหุ่นเบรเนียงไงอันนั้นดวงชินะอันวัววิวังจันทีขัดกันเรียกกังอาจดีนัดเทหัวนัดเทลุยัดเทพกันกัลเวงจูปิกนิกเตียนเอากันยังไงโรจีจนอันที่ยาเหมือนปุยจนเนียงจูอันวัววิวังลุตุกหัวนัดจนข้ามองเงยังอ่ะลุยอมบกจนสังหากันมันงะกันนั่นสูมห่างงะโอ้ยตุยโดนลูกตกกระจิลปูดซาตินันซีเดวะอาเจดานะวางชวนกันเราหนีวกวกะกันขั้วชวนก้มไรตะเหลวเรงะมาเซก้มชุ่งปวดชวนจอยคมเล็ดอันเลนคมเตลลันรถเรงะกันนี่นานนกัลโคมะเองมาตีคมันรถเลงงดเซลเกย์กัลชัวมาสเบอร์ตูรินอันสวยเซลผัดบิกเกย์กัลชัวมาสเบอร์ตูรินสวยเซลผัดบิกค่ะอันวมเสียสีละวะอารมณ์ตักชวนแกนิงเวียวเจ้าดีนักง่ายเอ็มดันหิมักกะตีโจกันนี่ง่ายตัวน่าลูดงดงดชีนเบรินกษยาเองติกลายพอยน์ก็ง่ายตัวกะตีชวนโดดกะสวยเล็กไม่เทียมาเซนิขะตะดาร์การสมนิปลีโอมาฮิอันก็มุดทิลายตีละวะชวนก็ง่ายตัวเร็วเร่งตีละกะสวยสวยตำลวังกะเพย์เวตชามักกะผูร์โตเซเลเซนลานก็ง่ายเลสีเซียจูกทินลุงเฮจังว่าผัวน้ำมักตะกินมินเซมเชียในเบรังจูมีเราเอนซิกเดียวอมเพย์เซจวนกันนุยเดียวแรงนี้นั้นสวยงามคล้องตะกินลุงเล่กับเชียงอาเจ้าดินไอจ้าจ้องตูนี้กระรินเองมกเลยหัวจวนกตุมรำลำปนินเรือรุ่มันหัวรุตักผัวรุตักสีจวนกับหลานเล่ตาหัวเราบุกอาคูเล่ต่อเวียวไหมมาเสียกับปุ้ยเสลมเราคู่ตีไม่กับหลานฉันเจริญล้อมเล่เฮียไอสปีดจากเห็นขลังมโจกีละกับเชียงถวยไม่โดนสินขัวกัดเห็นชวนอะไรหลายวักแล้ววะยินกัดเห็นหูลูกอาคิมีรอนลูดเวงอาลากัสกูติทอมาเชียนิเงยังกัดทอมโนจุกับโพระกัดด่าเฟลจุงอะจุมิชูชวนทิ้งปุยกัลลูมาคิมิชวนเสียมากันยินไล่ชวนยินเลยนักกันพันดันแต่จุมินจอดป้าอัดลางปุยจุกกระชิลนั่นหนูเดวะบุลักกระชุดชวนตัวโมอิมหัวจักตัวอมเสียนุยสร้างจงเห็นเลวตีอะเจ็บเลี้ยมละวะชวนเนียจักเวตัวเร่งไม่กัดตีเวไม่อะก็เพย์ดูทุยเจ้าดินักเชิญมีเลวะหันชนเดือดทุดกระตุ้มเวียจันนินักฟอนังอเมจีเจ้ากินวาเลนจิลเดือดทุบจูก็เสวเวเดวันิมาเสกมุจักอาเลวเลงเลวันิเตจโนกทิลฮอนสักเตปุยอาเอห้าวเลวังกิมิเตนักโจกเอียมินซอมเวทเลชียเอเรลบวยเลไอจวนตีอินกะละไอตุยเอเมมจุยักกะไอเจ้าไหมกะในคำนัวไรก็อมเลวะก็หัวนัวเจ้าดินักจูกฟอนแต่เจ้าวะอาเลเลทีโลอาฟอนัดเชตักก็ลมอันนี้จุกฟอนเลยไม่โดนเอ็มเนียงมาเซก็เฉยเวเดือดโตกติบวยงุนบกเสียก็เห็นคาบก็เห็นคาปะอัตโตปะชวนฟอนเหลวรีไม่กติดลุตาอ่ะนักตุกละมาวัชองทุตตะโจกีลาอัจฉริกริงอัตุกจันทวันอินักกวักกลชวนอันนี้เหลวอมามินหัวทุตซุมากติเมลินอัพพุเดือดจกินกษยาก็เห็นเทียมเหลวรีเดวะมาเซนุยจงเห็นการันลังทุตไม่อินเหลวดัมโมกติชวนการินเหลวเดวินกับหัวทุตเซลอมเองที่กินเอรุนเพยนั่นถึงไงไม่รอนชินละว่าเลวที่ยากไอ้ชวนนิมินขันกับรอนเพียรอนชนเดือดทุดเจ้าก็ดูวางเงินก็ชินโลกดูเลวเจ้าลองก็ติเวซายาเจ้าดีนะอมนั่นจะจงง่ายเลวนินจงลำจงเมลเจ้าวะเอาอมข้าหันโซไม่รออติจุยาก็ถมลุดเสียก็จงจังปุยนิมินเชิดเวไม่กระริงอ่ะอรอนเล่นเวไม่ข้ากระริงอันนี้มาเสออรอนดีกด่าเข้าเลว
กับวิโรดเล็กๆมันเฮียลนี่มาเสียมากับหมูจ้างนั่นชวนมินตุรนัสตัวอาวิเดียวเรื่องรูปุทัยพวกกันนี่ตัวละอาปินเดนักกลัวกับทิลว่าหมูเอรอชวนมินว่าบรักไห้ซีเอ็มกับดิ่งเดียวเรื่องมาเสียกับหัดชวนหูชวนกับปันเพย์ฟ้าตาคุมาเหล่าทุรานเมลกับเดียวกวนไม่จนไหนยินเองก็ทิ้งเอออีเหล่าดั้มเหล่าเอ็มเนียกับทิ้งหาลุ้ยอาก็หมูดานที่กับดูดานันนี่เหล่าดั้มชะตักเละลิมตะกินหมูก็ดูสินอาบียงก็คอยสักเตจนเหล่าสวรไม่เลงหาละเองติกะจังอินเงี้ยเหล่าดั้มเหล่าเละอมิดขรดกับเดียวดากะจังจนมีรอนเอ็นเลดเวกัววะมีง่ายเวทเอาติกะเชมัยกันอินเอ็นวังฟังอาก็มิดเมงจนทุตั้มตักอาศัยยังจูก็มิดตุยกลิ้งจูอัฟร์ตะกัวอากุตรนพาร์ชวากินมินกัวมินกัวตากะเพย์จนตักซาโปโลเซอร์วิวมันติกะเชจุบดัมตะไคโรเลตวางินกะโลเมกังไอจินคบไม่เจทามเดวฉัลเฮนติยาอทเดวฮักกะอาวรีกันเชียตตากะเพจวนกะลุงอเชจวลกะมิตุยจรนเตะจุงจุงอากะลุงอโอยเทยลลวนิเองติงเยเฮตียงตักเฮียนกันินหูลอกาลิกชุงินะลออมเทยจุเลดัมตะไคโรหมัวเจลิมตะไคโรชอนเชกะดูเตเรงเนมาเซกะมุเลเทยเจกะลิมลุตุกะเนียดัมตะไคโรหมัวลอเจวางเอโรชอนะปุยกะติมินงายดัมโดนิยาอติเลอาช่างเราเองก็กวงเห็ดสาวก็ฉันชวนก็จับช่วงไม่โดนินก็เสียอันนัวอันนี้จูปินดานาชวนทิ้งปุยเล่เหกเองในรุ่นลูตากันินกวนหน้าตากันินขาเฟลตัวมาเสียกันกูเทโรกันเล่นเซลอันนี้เราหลุดพ่อชวนมินขาช่วงเราว่าอัดช่วงเลี้ยงหาถวยก็มิดตุยจากหน้าฟังก็มิดเทียลอูร์ชูมิรอนหูเราช้ำก็เบสเล่ทิ้งปุยเซนโรเล่เอร์จามตัวงาตียาอันนี้ดำเราจอกเห็นมินไงตัวหน้าตีหลังจอกชวนอีตักเสียดัมโดเอพุดลาอีขวดสิบบุกสีกติเวทุงะอันนี้จวนใกล้นั่นละเรียวมินชอกวัดมายังทิ้งปุยจุนตัวรอติเวทุงะอัฐูจูโอยินทิ้งปุยโนจูกับบานาคาเชทียมเจี๋ยโลโนคัดเจี๋ยนี่ฮีอันนี้ข้าน่ะเราด่าเลยเจ้าดีน่ะเฮียน่ะอินตัวตีไหนมันนี่ก็ไงตัวน่ะเชียนี่อมตักจวนกิจูกับอินตัวโลมาเลวติวัตตาก็เอ็นเล่เริงเริงวัตตาการิลรูดัมเทลวันนี่เฮตียงอับหมูฮีก็เอ็นริงเฮาโลก็เพย์ฮาร์ลุตุกจูกับอินเทียมเทลวันนี่กังไอเอ็มเอ็มชันโปคาอาเลวเฮติวางันอีฮิการิงตรุมรุ่มไม่อันนัดจันหุ่นเล่นนัดโซดานเตจุกะโจตาอันนี้ปอจวนโจยทามชัลเฮียนมิเลวช่างเวเซล่ะอันหูเดียวจวนนัดตันปอจงเร่งจวชอมเร่งอินกะโจจอมเซลดูตะละวะดัมเลวตันจวนจงเร่งไม่เจ้าคลักเสียกะเชจียงเวตัวนี่กังไอวังวังนัวไอโรกันซูมเล่เทละวะเฮติยังเฮียนอีดัมเลวตีเตจุมินชิลเวตัลตัวรนี้กะหันติงวะตาอันนี้จวนตีปัลอันที่สับพอตามินวันไงตัววิวโดนตีกระเชิดวางเงียะเชตาละอีอูนาวนูปัสสลเนน่าเทคานกัลเลวไข่ตุ้มเริงวัตโมเนียงะชุชุกัดูเลวโลมาทีเวียอาศัยดิกเร่งอาดัมเลวตีเชลโลกงัดติละชวนอุทังปุยปัสสลเนน่าคานกัลกัลเครินเครินเลวโฮสันกระเชิดเจียไม่จูมาเซกะโฮโลชวนทอมทศุกโผกันในบ็อกซี่อะบากะเฮตัดโจยเลงวัดชินโผฮินิเปิร์เลวกะเอิงุนบ็อกซี่อะอาจัดทักโจ้ใจอารมณ์ที่เราเดือดจุงจู่ก็หัวสั่นเตรียหัวกองอาชวนเจ้าดินัดดำเราจุงจางให้กิมิขานสวยมีอะไรวะอาเสบีกเลวันนี้เงี้ยยังอาสวยด่านังอันอีชวนัดดำเราหน้าลารีวกเราบุกกาเชียนนะหุ่นอะไรในเราปนิเวทให้เท่าไหมกิมเรารู้ตักชวนจ่อจุกันบาร์เวียมาเซกมิตรลาเจ้าดินัดเมลมุลกับหัววางเราชวนแก่ตุยเราบ้ากักลุงเตะเชิดฮาระกับเมลง่ายเมลินจะจางเราวินกับชูแรงไหมอาตุเลียพ่อเชิญกับวักลเลียจิงละมาอันนี้ฟอนาว่าเบทเอาไม่ละกับกัลเลวเทโลมินปวดเล็ดนิเบรินกับเชียกับคงไงยะกับมังไงยะกับไงเอ็มเอ็มอ่ะอาดัมเลวนัดจุดที่โบสักินติดดัมเทโลกับติดตักจิตปะเทียนเฮน่ากับจงใจเลยเริงวัดชินเจมินกับริลูเชอมนัดจวกเกียนพาเวเดอโบมาเซนูโลกะเชอมกับติเลชินอาคุสิกจูดัมโดยไอจวนอะไรเวเลไม่เชน่ามาเซดัมโดยเนทโฮโซฮุนัดจวนรันสิกเลชินอังไงนักเชลโลเฮติยาอินาตัวงดงดละวะดำโดยน่ากัลถวยไม่ชากติถูชนีบุละการสวยอาดุรัดละวะนั่งในเรื่องรุ่นเฮหันตุ้มเตะอาลูดุเล่าเทียนังมาเฮียนก็ยังหัดตบกันไหมเบสเซนีตะเฮียนมินเอนาอาวะหุบพรมโดนเวมเลอาลูดุเล่าเทียบ็อกซีการินังเงยน่าลูดุเล่าตักตะกะเริงเยลกับเทมานีละจนกับเกี้ยงไอ้อมตัวกับหัวเทียอาตัววิวว่าเล่าติดละตาอาทิลสวยชุลอมวิวมาเซดัมโดยินชูดัมโดยินอันนี้อะดัมเหล่าตานชวน
จูดลูกลูจูอมสีเลวันีอตัวปัจจุบันเจ้าดินปฏิจจวัตรรุนหลังเวทชามาหมดตัวรุนเก่งอ่ะคิมินเองกันวันเล่นไล่จนมีพลอมเวนัวละลุงเล็บผุดตัวนี้ที่อันเลวเฉวตอนยังมีปุยนอลปุยเกียนหุ่นข้ากินกันอมเวทเริงอ่ะปุยสาอ่ะอันฮาร์สเลมระวังที่กระเชริงน้าเป็กเวงเอกดูสีอ่ะจุดยังอินคิมีปุยกันจุยเวทีมังสีเลวจงใจนั่นละมาเชทเอาไม่ละปุยสะดนหลุดเจี๊ยกระเชียกันที่เวทีตกกันนับปุยสัตย์เลี้ยมจงเป็กขี้จูชาอติตละตาอติชากติเขิร์มัยอันนี้จะนักลุยเวมันตลอยินละมาติตัวรัตมาเกี่ยวพวกออฟฟิศก็ไงวางจนกระจุยละวะมาเซก็กันทัวยังอาปฏิจจุจันจินจอดินแค่เบรงอ่ะมาเซมาเลสอนดีแล้วนี่เมลนักทุกละมาเกี่ยนกันตัวราลุงเลียกลกระตุ้มรูเดวันี่กลายอันนี้เนี่ยนะกับเวลนจวนเจ้าที่นั่นนัดโสดันจวนกระจดเชียงเลยอ่ะอันนี้จวนเจ็บในห้าวโลจวนมินสิลตะเกล่ะก็หัวหนูจังคานจวนไอ้ชะตัวมังละวะน่าพอถกลุตุกละอาชนะหันโจไล่นับปุ่มละมัดเชียงควรวักเหล่าทัวเสียจ่อไอ้ชัดเลวจุดตักไซน์ตัวระดำโดยไอ้บกเนนอัตละตะโกกโกกไม่นิตัวรันิอินเอ็นตีรันฮิตช้าสินเลโอกติวังวังอาเซดัมตะกินเลวโฮเลงเอียงดำโดยอินฮิซองอาโบรุกิดังเวเนียอาเซียถวยมายังกติยาอันนี้ปวดจันเนียเบสเซนันเอียงปัทยานินเองกิมติเทียกันจงใจนับปวดช่างเองเอียงเลวติเวบกอตูกาดำโดยนักกัลไลจนเลวมุฮิลบามาอาบุลาจนช่วยนักกุจูวันสักจักเลี้ยไม่ละหากเราวางอินกับวันสักงามเลวะอาปฏิจวนอิฟิลเลี้ยไม่เอรอนกัลมันพวกเราเริงเลวสินเลวติลัวมาบุราปุยบุลาเจ้าดินักกันกระดูทูกษิลตบะจอลกันเป็นอีเบิร์จูเศษเตไม่ละเจ้าดินักกันข้ากระดูมีเอาเสียอาควชุงละมันเทสนาริจัลชังชังจูกับจอดจิบจียดเดวะอันนี้จีน่าจวนฮาร์สันน่าอมังอินมวนิโลอันนี้ปวดจวนเชียดังจวนมินชิลเวบุกะเองนั่นนั่งเงียงโอ้กติวังวังจวนนี้จวนเจ็บน่าเข้มอ่ะอาอมดานาเฮียนแคนเซอร์อังกติยามาเซอันนี้เงยติโรจุกสุยงำจวงเลวเนียอาอังกติเดวะให้เตียงเฮียนแคนเชียนประคัดปุ๊กคุมโนปังเตนบูราลาอติดูอาแคนเซอร์มีกสุยรีกจังคันพกจิตินเคมิลโตมาเซนิลวังอันนี้ลวังนิลุลสุเซอาโลหารายจวนอบุลกัตชุดเนียมไล่ตะกันเนียอรอนเมงทุตาอามูเฟียเลวเนียงอามิจวนขับเลสักสกาคาเลวนุยวรวระอิโลหารตาโมกติจวนรอนชุดจวดตุ้มสุคาเลวเนมมูเลวตาอังไอเลวมุโรอิบุลากอมโดนเลวมกติวตาอันนี้โพชนะตุ้มลุยเลมโลอามิจเมงดาวาตะกามินเอ็นรันปะจวนอิวฟิลเวอิโรกัลวังวังเนียมาเซออฟิซิจอลริงตินานิอมเซียอาชาจุกติเชียเลวฮารอนติชวกเวทุงะเปรอจนอุโรปุยอมเท่าลมแล้วกลก็ดูบกเสียนายในยมทินกะจอตาในฉันละเวก็สาวเดียวไม่เจ้านี่ก็แล้วขอเทถวยังปฏิฆะขวยังเอติเลอาดูรักกันลุกถูกกษินโนจนอิริละจามิมข้าไอตุรคะไอลาตีนบุลดอกันไอตุจมินกอมหัวอาดัมเหลวไล่เลเซลปอยนามาอินไงตัวไอ้มินไงตัวโจกจนิตักเสียกะถินลุงจรูมรูฟงฟงนายนับหัวให้จนลุงไงเลลิมลงเมลกะติลังเฮาละวังลิมตักเจลินกับยังเนียอาศัยตักขานดัมทัวยังอ่ะอโลโฮเลทัวยังชวนลิมตักินแกนอมดูนเลียงก็อมชุ่งชวนลิมตักินกับยังอาจงเววักพัลลวินเกมาจกสุกจงบอร์บระอาบุลอมเร่งดูไม่ละหุนินมินได้ดังบกซีอ่ะขัวอโลทลายจันเนนเอ็นวังว่องป่าเฮียนก็โฮเซนเรียงเจ้ากรอนกะเลทัวยังกติยะกัลเซนก็เชียร์เจ้าจูนันนักคุมาอามุเร่งไล่การกัลเซนโดนันียะเชื่อมกติเวียวมินช่างเราจนมินเอ็นเริงอ่ะอันนี้พอเห็นก็โหเซนจู่หุบผุดตีกระเชวเริงอ่ะมินง่ายโดนตีกระเชียจุดเตียงบกินเกย์ปุ่นโหเซนไม่ละเรื่องรุนวมตะกินกอมโดนละวะก็ง่ายตัวเริงโดนตีกระเชียนี่ซาณาจวนก็มุฮีเราตุกันนี่อปเตทิลสวยข้าก็ง่ายตัวช่วงเราเทละวะมาเซจุดเตียงนี่ตัวเริ่มจวนกระริงพัลเทละนี่ตัวรินก็ดูเราบกมาเซกระเรื่องรุนวมเทจวงสีละกระเรื่องรุตอดเชื่อมรุตุกจุกจับดุเริงเฮนี่ไหมกระจงใจเลงดทีน่ามาเซมินโชคโลอังไงเร่งเท่าขวารโดนักเลวชิงเวสิกันยังก็เหม็นเลจวนขวารจุยจุนิมายะมิดทีบอูรินกะทวากะลูละจวนนั่นเดือดงุดงุดไม่บกออฟิศอุโรปเวจวนจันจินมินเลวโจตากระชิลจวนกะมันเวเลกะลูกันเวดอนยะอาเจลเอเมียติยะสวยจำเลออินนางโปกันนิดูจวนมินเวงท้องเลวละเกย์ออฟิศกะเลวกายเทียะนับไปหมดตักกันเนี่ยจังปนิเลวฮีอินทรชงมามาเดวินกษัตริย์อ่ะอินทรชงฉันจวงละเวนนิมินละมาปุ๊กกะกลไมค้ากะเลวติเวทุงอ่ะ
มาเสสวยฮีดิกเวรังกันชั่วชุ่มเวนี่นี่ตินาบุลาอมดูไม่ละนั่นเองกันนี่ยะจันนากระดิวที่ง่ายะอุรุปุยฮิลาวเฟลเลียมโซกะมินเสถียมเอเมมะอันยังมีเฟลกะลาวทบุยลาวฮิจูมีวานในตักกันนี่กะลาสวยลาวนายนกะตุมดานตะกาจวนจิรโตมิจันทุลมาอมปุยตูรินกันข้าวชั่วเวตุปังกะตียะจาวดินาปอกะลาสิลจวงละทอเลนี่อดัมด้วยนาลูดขานี่ยะวอยนี่อาลูนี่เนนนี่ลีนานิตาอะปะเตะกะฟอนฟัวจันละมันมุดชัดเทิดทัวมินชันเดือดเจียวฟังชนกังไอชาเวบเดวะบากะจงใจปุยนาดงนัสซาตีกะเชียดัมตะกะลูดชัวเทิดกะเบสเย่เมมบกเฮตัดตอร์ตุบไอจวนดัมด้วยนาลูบอรัวขานอัตันปูชัดปุยเงยินกะริงะด็อกเตอร์เตปุยนันนัตตักเชียชัวตุมินันเบนัสซาอะอันละเชมัยเทโลเตสเนวเลวตัวระลมนัวละวัยขัดตีโจวิกเทปอนิโลกษิลโลกเลววางินมิโลหูจนมากระเลวตีเมลขบะกระเรียบุยโดนันนิติกษิลลายะอามิดเมงหิมนั่นเลวหลังสมหูไม่รู้ละนิโลมีดังอมเวปัวจ้าโจโลจนมินกัวมีปามานิเซนซูมเทโลอามิดตัวละเฮลันิกระเรนายินกับหูชดได้เลงฮาละกับเบสเซนปัวสร้างสุดบกอาเรลุนวัลเทจงอินกับจงชัวเข้าละวะน้ำตาคัดชัวเลทวยเทดานตัวเลียร์ก็สวยปุยะกระเรียบปุยโดนวางเงยอำมาพอจูฮาร์ชาอินมินเอ็นินันนุ่ยเลทีน่าอัลฮิมเวียวันยังมุดโดนอะคัวสิกเลวางินดัมโดยไอพอตาฮาร์สันดังในลวินจานจุกัดลิงกระเทยมายะกระรินไอเดียฮาร์สัดโลวางชวนกะโลมะปะเทียนเฮนาโลมทูก็สวยหมดมั่วเงยะอะปะเตียกะฟัวนับเพียงมินชานดานข้ากังไอตัวชัวกะเฮตียงเฮนิเงยกระริงตานัตักเลเชอมนุตุกตัวละวะเฮตียอาอมเลจานาโปบวยงายมีเอลออมเทฮิกะโลมะนิอะตุกะจอนรินลอเดวินอุโรปุยารอนลังลอลาเอตุรารอนเกนซักนัวเฮงเฮอะนูเดวลอกะคิมิเลอะนูเลปาเทนรอนลังเวบอกะอันนี้โปจอนเอเทตุเนียนรินอันรอนเกนเวบากะกันนานปุยซานอนเปบอกะอะปะเตออมไลนิลาวะอันนี้จอนลอดงอินลอมทูอะซุยบอกะโจดินะโปจอนออทามเดวชาลจอนอาจารย์ทิลติโรปุยเซียลองทุสัยปะจวนสัยเวสับสับปะด็อกเตอร์ที่จวนดูโกสัตย์ชั่มเนียเชียอินบูร์ขัดอันขายสับพุตาจิปขายเวนัวตัวบุกเซียอันนินทัวสัยหลังเมียเหล่านายนอันนิงวิววินการิงันนี่กลางวัลชลัยเวสีจุดเทียนนักขุมมุดเรื่องจุดหลงคลาบปวดติงแง่ยังกับคงไอตักเจ็ดมาเสียตันติเทกันในบุกเซียล่ะติเทงติละอันนี้ตานิจวนกันหัวมทุยวิววังอามูฮิลเมลดังบัลเมจุทีรินกะริลรูอินกะจงใจหมดมุ่นเรงะอาตานเฮียนดำนักดีละนี่อินะโกมไลปกคานกะปินดันะทิงทิเมวินอาตานดำนักดีลินปะเทียนกะอาวะอาตานะดีลเบยดันฮิกะดูละวะอาดำมาจวนกะดีลกลับกลับไม่เนียงชูกองปุยชูจวนฮาร์สันดังในเหล่าทิละไอเทเหล่าดุตุกเบิร์จูบวยข้าจิปะคายเดอเรงะจูจวดโซนิกะไอเทในเปียกเชนเทนิเซจิยังวะตังอันนี้เหล่าตัลปอยน์ไอสักเทละกะทิลเอยาจักนะอมเรงเรงเอรออัตักซาอมเทเวกทุงเซกอมปุยชุงอินวอยขัจเจปูมะนาอามาเซอันจิววะตะอัจโชคารโลอัจโชคนัวจนะจาวเวพียนะเจตโปเจซอนเปโลนะมุเดรไมนิตุยลุมอิปกะเกนซักจูเคลมาดาสกินอะกุจชุกะตวยสะขาวฮาวาขัวละวอตาตุยลุมอิปชุกันมังจังไกขบไมกะเรียปุยดอนคานปะขัดเกเลเลละวะปะขัดเวเวนกะนินเซมาเซียเวียวะนิกิมิเล่มิดังตั้งอินจันซีมิรอนจอดเวทีนะคันูเล่ป้าเตปอินโจดินาดัมด้วยอาอมเตียนเชเวได้ตัวอาจันซีปอนรอนเบงคอนเวียวเฮงเฮียรอนกันปอนดูเวียวนายอินาเลวอมตัวรันอมโดนสีละวะมาเซจันซีเนรอมิรอนจอดเวจิทุงการเล่ละมาคอมปุยเล่หุนารอนกันเวจุนตุมันิโอเมอาหารเชเวเจล่าอาปอยเตเบิร์จูทิลไอเทเลวลุตุกจุนิทิลไอเลวจวนตักสัจจ์ไงเนอมบุกสีละวะกะหันติลุยเววิวดอนามาเซอาริมมาเชียร์ดิงุดปอยนะอวกงาลเซลบอกเซียอาวกจวนะตักไซนะเจ้าพาเซลาท่านเฟียมเลริงุดชินนังเตฮิอีไรเตนิโลโมกะติจวนะนุยจะเทนะซานาร์สเลดอกเตอร์กะจงชะปะชินปอนโลนุยเวชาชินเฮเฮอันนั้นจงจังกะโจดไงละวะเองนั้นนังเอติโปกะโจดไงละเชียร์โปกะดูละวะอาบุลอมฮิกะดูจุนิไหมเรียปุยเร่งดูไม่ละอัฐเฮบิกบอกเซียละวะโทษันเนี่ยลอยในเฮรัสูอาก็โหสันโดนจนก็หุบหัวรุกบไม่กังไงวิ่งโดนบากะกังไงตัวเล่เร่งโดนตีกระเชียอันนี้เราจันดำตะเคียนอิมันเวเล่มินอนอมปุยเล่ไม่โดนอารมณ์มาเซมันหัวหน้าไม่จวนกระนช่วยเทโตไม่เทนี่จังขายตะเคียนแล้วตีอ่ะการันนี่เน้นฟังฟังอ่ะมินตีลิมนานก็ตีไม่มินนุยอ่ะ
อดัมโลเมลทูเดอทัดไม่ฮิกอะไรนัดบ้ากะกับมังไงนะฮิจวลพะสวินกษยาอบุลาโอมาเอ็นกอลกันิงเฮกโลก็โหสันโดนตักตักตากาจนินขานานกันิงกว่าอาเบียงอ่ะก็โฟสักจะว่าอาปฏิบัติการมีดังนั้นเราอมเวกเฮอร์บุกเสียอาหมวยโฟสักเราการงำบีกเจลลิมเมลหมู่หรือชามชามินเราดำชาเจลโอกระนกเล็บวัดตังวันจุกันโฮเวลชิมชิมพอตั้งเอกตียามินช่างเราอินมินเอ็นวังวังเริงอดอาปฏิจวนอีเฟลลุตุกเนียหันโฮจกเตเรากระเล็บวัดจกโดนเนียกันง่ายโดนเอ็มไอเซนดุยเดือดจงเฮนเราตียา The Swedish handcuffบุ้งสมทุ่มเล็ปักขัดนะอุโรปเยจวนออฟฟิศกายง่ายปุ่ยหมดเลยลุตุกันนี้ก็อมทว่าก็เราติฟิลเวกเทลอมทิลฮาร์ซาปนิเลเนมาทีอ่ะอาจงคำชาหันอุ้มเล่ไม่จดจากอมเวียวะมาเซอินหัวเวียวมาเซกันนานเวทว่ากัดจอลจับจับบุกซีเนนอินเคชุนอมกตีอ่ะนักินักการโตปะก็อมปุ่ยเทเล่ไม่โดนอ่ะนี่ตินอมปุ่ยจะดูเวียวไม่ลาฟูเบอร์บิกตัดแล้วดำเหล่าดำด้วยนะอมพุยตาจูควมีเทส่วนจันทร์ชินมีเราจดเวสับสับปะจดินันนี้โปกไอนารุนเลี้ยงเวเฮลเฮงเฮียลอมทูมินชิลปาอามิดตุยปารอลเจ้าจวนอะเรลุชุงริลลันตีร์จียงวิอวินกษยาอันินเจียนจิลเรเวโตอาบากะอาอูนาวปาฟานิบุกะอาหมายวิอวังติกษบุกันิทอลเลนิจิงะปะเตจวะกะฟอนจวนนิจันละมาจดินักขศิกรันชัวเลทูจูมินชิลาว่าเสดดมโดยเอียอาชกเลตัวที่สุยจุดที่รัวเลโรจวนตู้กินลำจุดเจ้าเดียวนิตูรันิอาละทอหารไปเลวทุรันสุยชุนจมจัตตาอปะเตียเฮียนเจ็บเอ็มเอ็มในเลวเฟลรุดเดือดสีฮีนียะจาวดินาเลอปายนการโพเชฟิกะตัวน่าเฮตีดมโดยน่าอุ่มโพฮีอปาจุชิลบุยรีเลวทุระจาวดินานังเงินวางินอาชิลเลมเลวะมาเสออมไรโดนจวนอาละชิลทวังที่อาสุยเงเงนิเลงินกังไอตัวน่าออมาอาตุกลามากันตุระกันเล่ไม่กระดูเฮียเลนี่โอรอปุยชิเล่มาอีละมินลูกเสียทีมเล่เวียวจวนเกริงอ่ะอินทรชุ่มเวียวไม่ละกันไงกระดูเสียอาตันตีเทกันในเหล่าวังตะเคียนอันัดชุ่มตั้งละบุลาออกมาไงสักเอ็นกอลเทกระดูมินมาหม้อหุ่นไล่ตะกาตาณอมเร่งคลุกคลุ่มนางอาดัมตัวหัวจวนก็เอ็นกอลละมาหม้อโตละวังอ่ะโนปากันนิหุ่นไอโรจวนทุดังโอรอปุยชุกเสียตั้งเงี้ยอ่ะมินเสียทีมเวียวอินทรชุนลุตุกันอีกค่ะอินทรชุนนั่นตัวร่มเราน่าหาตักกันในเราไล่หนีฮีน่าล้มรอนไงตัวเราวินอมปุยรออาทิยามินเชติยามะก็อมเราหนีตีเชียดเมียเราอินไม่เราเก็บเลยตอนชนิดตักเสียอาจงอาการลมเสียฮีลมทูกระชิลหมดมละจาวดินเราสวดเทหัวนาโปกันปนิเงินลมทูกันกระชิลดูนังจูอาดัมเราหน้าลำจูดาชายินกับหมู่เล่ถ้วยเทดอนระวังจวนแกลิมเรลรุเลียจานะปฏิจวัตจูกับเบียอานักตุกเลมาจาวดินักเล่าตัวรักกัลที่ตัวถูกกระเชิดชวนอาวโลมมดอนเวอาลิมเวงว่าตั้งคันเชิญงาลังเอลาวติวัตตาจาวดินาไม่เนลวินอาปเตโพเฮียนก็อมชนวมติเวินกระเชียก็อมเวขานอาทำวงเวปนิมาดาว่าเสที่ที่กันดูดันและกันเล่าสวงตัวอังโลกเฮียนอาเคลงเวกเล่าติกับมุจียงเคิร์ไม่ยำโดยงั้นเคลนมาเดียวชวนจาวดินาทอลูบวยนี่อินกัดเคลนเวเมื่อชวนไอซิวละมันเล่านอร์ลุตตัวจุดยังรุมรุมบ่าวรัวกัตโตนาวังชวนกะริรุมังวิอวะกะลาวทองเอเมมะอาปะเตทิลมินชิลโปจุดยังกวงอินกะเชเมอุลกะริรุอินกะจงจายะเองมาทอมริเล็กจุกังไอจางปาเรงะจาวดินาทีทูมินรุนชิลังตีเหล่านั้นชวนมินเจมกะตาชอมกะติเคิร์ไมกะชัวกะดิงะกะอมเลเลเทเมอุลอาปะเตชวนมีดังเลวเบกวัลตอนียงจาวดินานีเมลกะมุลลไมยะอันนี้พวกเกมาอังทูกันอินเอนากันเล่าท้องติหายรัวแล้วนี่โลกันมิดตุยติงาจ่าช่วยมุกันเล็กเสวเวตีโรกันจงช่วยเหล่าดานจังช่วยหลังทุ่งอันช่วงเตดังปนรนหลังเจล่ะยี่ไทยกันในช่วงเฮาโลอาจารย์จินลาจูชาลำเชื่อตัวระลมไทยสีละวะอันหนูเดวายโรอัทโฮจูเซียมแต่เดี๋ยวนี้ตีกันเชเทียมาเซกังไอโรและชาเจียช่วงโลมุกัดดัวมาเซกสวยงามโลเวลาเฮียนเกย์อายาอธิเซนจอมปุยนายไว้ตักตักเละอามาหมายตักตักดูเตลมโคมาจุลายการาเลวินรอลเวจูกันหมดเนียมไรไรไหมอาหาระที่ละเชเทนิจวนเนี่ยมาอากุดบัวนาเกียงก็อมเร่งถูเฉลกระดัวแล้วทองเหล่าตัวระเฉลกระดูบกจักตักอมตัวปุยนกระจ่าดัวนี่อัทโฮจิอมติอันเชียนนัวโปอันเล่อมนัวทว่าอัจฉริยะ
ที่เลยตัวเรนันสวกบุกอะอาปฏิพอินที่เลยตัวเมรอนเปียมาเสกไอจากเลมโลกับมังไอดัมสวกตัวมาเบลายันที่เราเอเทกันบีกโลอาตานกติเทชุนชุดจงใจนี่ไหมกับหันจงใจชีน่ามาเสกมูมาตักพอินก็จงใจเทโลกับลาวทองอันนี้มินกัลสันกับลาวาไม่เชื่อจู่อินเทไม่ไปเทปุกันนมโลวะลาวทองแรงอินหุ่นกันมังอะอาปฏิจู่เสียเดือบเบระอาวิร์บวยเบร่าจังบกด็อกเตอร์เลนาร์ซาเบรงามาเซจันซินเทอร์มินชิลลอดานะมาโซนะเอาตั้มเลวันิเงียงอันวัยรอดจวนดูดันจูดินะจุ่มหูเททูอารอนเซียมาเซลจักโลวังอินมินิทนี่ไอเรย์ปะขัดตันหูเทนิโลจุดตาปุ่มดูนะจงหัวนาริมติโลจุยาหูกระจากวิวนายน์อาทิเซนจอมปุ่ยเดตักตักยันมรสเซกลวงเตะเตียมิรอนเกาจวนแกอินฟัตตาอาปะเตะจวนอิมูเวดอนลูมิรอนติเลียกับหูจากเอ็มวังชวนกันเหนียลพันละว่ากับทองตะวัตะกับหลวงชวนกับจ่าชัวไม่เหลวนานกับอินเป็ดฝันฟ้านะเอาอมดานชุ่มหูชองกับที่ตักเจ็ดอามุนักยังอาชวนกับดิ้งแรงอาอามีตรอนเจตากับชวนมุฮิลเลวตีกับเชจยะมีรอนหูเวตีกับเชตากับชวนฮาร์สตักยันกับฮันนุยริงวัตะมาเซมาสกับวัวกันนุยเตียเชลเอาตุปังสวยตัวกังอามาเซสวยปอนีลาเชเทียเคิร์ลวังคอลาริเจตเจจังอาเอ็นกลุกลุกสุกติเทียชวนนี่เดียวไหมมาเสียมาลำหุ่นกับเชลวะเฮกันหุ่นในรุ่นตะกี้เฮาลำตะกะกะเหลี่ยมที่ชวนนักกินะกันเชียร์เทนีตีกันไอตัวชวกทุตาในป่าช่วยนักขุดกับวัวนะมินรอนเมรเลดเวเดวเฮียนกับเชียอัดสาวเอมามินเมรเลดเวตัวพ่วงกับเบสเองงามเลวท่านในกระริงเลวนี่อิติเทโอสาววิวมาละอิติเทตีกับเชียกตันช่วยนี่จักโตกันนี่จับมังไอเจจักตะกินเบละลุงไงเลวละอีกอย่างก็มรังตีเชดอนิโออามิดจุมวงจังเฮนักขปะเกย์รอจุกเอ็นซุ่มเที่ยโตโลกามิดตุยจรอนเคลตชามะกามิดตุยกลางมูดีร์กตุมเลวเตลุลเนนมาเซเฮปินดันซุงอาฮิยันอินซุมฮาร์เอมันิกับมังไอเจกับมังไอเร่งเจเอ็งเตียงปุยนอมมาละอิจันเชียดไลเบอร์ปุยกับมังไอเจนิอาเกลสันไงระวังเจจูวังจนมินเกลสันจุดตุ้มบีกสัวมินเกลสันเที่ยระวังกามิดตุยจรอนฟาร์จุงจุงอาอินซุมบอยปุกตุ้มโลอากุจงเห็ดตักินกัดเซล่ะจงบุญกับเป็กไงไม่ค่ะทอลเดือดเล็กเห็นเราละบุญเวรานะจู่จวนกันหนูก็ติวจวลมินกัลสันไม่ยังตีกับลาวันนี้แกมิดตุยจะมาเสียมูเลเชียดไล่จ่าชัวชุกตุ้มจวงแล้ววะกันเป็ดฝันฟ้านากระจังนั่นสรุตุกานัดปอนาวิองเฮงเฮปอนะอีช่วงที่เห็นกันลงมากแรงเซนียลุงไอเลวละอีกอย่างกันนุ่มกระติเทงหินเล็กสุอีตานกันจงใจแรงบุกันเนียไรอินหูเทอันนี้บีกแล้ววะปอนาช่วงเตะอาทิเซนจอมปุยจอกเตียนเราเจ้าวะหมู่อันดุชกบกังกัดสวัสดิ์หุ่นตายนกัชยาโจดินกับมังไอเจอีช่วงเตะจงจงเป็นอันมังไอเวกเจเนียโอปอนาสอนอันนมเวกอาจงเทเวสีแล้ววะเมื่อนเอ็นโซเริงอ่ะอามิดเมงาจังชวนกัดทิลสวยจูเชงเอนีนกัชยาคงไอเนลเล่มังไอนะอินปอลามีนเอ็นบากจุดติเทเนรีแล้วกับกุดปอร์นเมรเลดเทลวัชชาจูเนียอาจาวตักเจตันิมาเซอาจาวไลเบอร์โพฮิอันมังไอเนติฮิเชเซกัดูมังไอเลวกัลสันดูเลวเลอนูเลป้าหัวเนียนไงเกตนาฮิอันอาจาวไลตัลฮิจวนเกียนสันชามโรเซมาเซนุนนัดจงอาทูกันในเลวเซียจูตักินกับมุจียงเลตาจนหุดาร์ทุ่มเปิลเซตาอมดานอดิกเลวเลอาอัทโฮบัวยะด็อกเตอร์เลนาร์ซินันบัวปุยวัดวัตามาเซมิชิงเทียมนาเลเทนักมังอาอันนุนนั่งจุดเจลดินเทนิตเลวอากาศตาจนดาร์ทุ่มเละมินิทส่งปรุกะกับไม้จนมินกัลสันตานีเฮชิงนุนนุนร้องตะขินหุ่นชนินอันนูอามาเลวฮักแรงตู้บุลาจวนอากาศเวตาไม่ใช่เขาจนจับหาจวดจู่อากระจับเวเทเขาเลวมาเสกการิลุตโตเจลเลชอมดานจุดจงกาเฮนสวยเฟียจวอมเลวเกับบัวยะกับโตตุบอุปะกับโอมามินหนอเคล็ดบุกะทอกปัวฮาร์ซากติเรื่องรูฟิมตักปุจุกตุ้มเวชามชามะอาจันจุกมวลพงไม่ยังตีกับลาวันิวาเซอันหน่วยรอจนกับมวลพงจุยแต่เท่าเสียงกวงตะกินกันโหดันพวกกษัตริย์โลโจดินันนีจวนวินกว่าตีรอกษัตริย์ยังจับจุงเฮนอินสูดเล็ดลับเชน่าเกย์รอจุกและจับจวงโลกจัดสวกเทโลนิเบรินกษัตริย์จานักันไกลวาร์พวกจวนกับหุ่นมันดันซุ่มมังอังกติเบระกษัตริย์เฟียเทียมโลมุมังเชื่อมเดือมังอิลาจุดยังชวนกับอมนิเบรินกษัตริย์
กิมินมินอมปุยามินชุดปุยาอันนี้พอเห็นซูมเทบิกแล้วเนี่ยอันชุกขาดตัวเร่งอ่ะกิโรจูดินอเมลวัดทาร์ไม่เล็ดกระเดือกยำไม่จูเองมาเสตโตเลวกระจูกระจูเรื่องไม่เนี่ยกระบุลาอมซูงอะไรตัวโดนเราตีกระเสียอ่ะกระกันเส้นพัลโลกระชูเร่งอ่ะกระเอาน่าอาบียงจูกระจูสักเล็ดเชน่ะนักินโลกอาจารย์จูสักพอดึงอังไม่ละกระจูเที่ยวโดนเราตีกระเสียตะวางอินกระทอสันชินเราหินตกไหมกระเบียอ่ะมินช่างเรามาเสียกระเบียงนั่นจูอังไงคลายกระริงกระตากระไม่ถูกบกจูกระเสียนนเล็ดเชนโจดินกับไม่เจตัวนั่นชวนอิทโอปอาศัยอมตัวระวังตัวอิปุ่มปอนตัวระวังอ่ะดำโดยจิวป่วยง่ายตัวระวังอันวอมตัวอังตัวชวนอินุยหมดตัวเอ็มกับปูป่วยหมดตัวอังตัวอันเหล่าง่ายงดเหล่าเจโมอันเหล่าลมนั้นซาเจมอินปฐุมชวนนัวมินติตัวอังมังเอกระดารักกุฏินมิรอนวันชวนมิดเทียนอูร์จงเฮียนมวงจ้างเฮียนแกเอ็นะกันูเมลกับหูชวนแกเอ็นแรงพอตาอมิดเมงอมินข้องไอ้นั่นเราหลังชวนกันลุงอติเชจัวละเจ้าดินันหนุกจะอัจฉริยะจับชั่วมีเราขากันูมิดเมงชวนมินเวลันิตาเบรังจูกันมิดตุยจรวนกลางอาลจุยจอยกันจับชั่วหกบกจับเทลวินกอมไรตัวบกากันจ่าเทตากาชวนชั่วตะกินกันจับหอมหอมกันูชวนมินกวนกับบุลาชวนอรุณชูจุยเวงอาลบกเจ้าดินกันูนี่ฮิอิลาเชียงตรอมินมาไอเอ็มเอ็มตูกันโอฮีแล้วเท่าแล้วชนเตะอีแล้วหมวดดานเฮนลุงอ้อยเราพลังเงใจริดุบดุบชนมินตีลุงอ้อยหลอนเลวันนี้สุดยังลาจูดีนวังสักหันนิตาเดชนากตีอะมินเนมเราบ้ากะก็มิดตุยเขาชั่วตั้มตุนิจอกทีนั่นฮีกะหัวกะเลยจอนมินสุสักตัวตัวนั่นละกะไม่มินลักสักเลยอะเองติคุณังเอกะไม่ดังเตชุงอาจวนเลียงมูเทนิเซสะนกนกเมเนียกันดูนี่อาเบียงจูกระจูละให้กระจูไรโดนโตโลอาบุลาปอกอมไรเทโดนโตโลอามิดมูลดุมบุกจิตที่จูกระจูเจล่าไว้ขัดจบอามิดหันเมงเลเซดูเล่มาไอตีเชียตะขันมินเลเซโอ้ที่นายจูกระวันหดตักเอ็มกันลิมดูนเวเล่จันเจ้าสินมูเล่เฮตียงเฮนี่โดนตีที่จูเหล่าเชลโลกิละจวนดำโดยนจังปอกขันก็หัวสันเหล่าตัวเนียเรียบุยเอ็นโคลขักละคำเหล่าสินมูเล่เจ้าดินอพยกติเอ๋มไว้ดำด้วยในจังเทคานโหสันมีเหล่าตูดเชกันยามีง่ายดำรอเชื่อมิติโดนเตะเร่งแน่นตีนการูนจกจกอ่ะจะอินเทียมแล้ววะก็โหสันโดนการชาเดียวพอยมินขาแล้ววะนี่ค่ะอาหุพูดตีก็เชื่อแรงอ่ะก็โหสันเท่าวะภาษาเฮติยังเฮียนียงติก็เชื่อโลกบิ๊กซีแล้วก็จับนัสบกะก็เจ้าเลยอ่ะอันนี้ชวนมุฮัดดัมตูรินมินตียามาเสียเจ้าดีนะฮีกับบุลาอุมไรตัวโดนแล้ววะกัลสันเล็กโปกับอุยนี่คุณกันในไรต่อสีละวะมินเชเวตัวเรามาเสกีตลินกษีอะกาสันกระตุ้มละขันมวลละมันกัลปุยโดนะกัมพูทัยเราเจ็บต่อถึงที่เงี้ยนิตาอังกัลละมุขำละวะสินอาบุละอมพวกกัลละดัวภูมิบูได้กับพัลละวะนี่โจดินกับพัลละกับพัลทัยละมินกัลบูสันนิตุ่มดานิกัดดูทัยละวะนี่อีกองโจฮิฟดังตะเวอาเชอมเอไม่เชอมกัดติลุตุกตินกับรูมวงฟงอะขานคุรันดาลูโดนจนจ่าปอโดนเราอินไว้ขัดเจ้าเมลมูเลกดีละมินพัลสกะกัดเลียร์วงวงอ่ะมังชาติพัลเราเจ้าไม่ละตูนตาจวนกับมังชาเรียงเจ้าเฉลิมติเราละวอดปอติสัวกัลเราตรอเลทั่วยังเจ้าดินกับพนเสพเสปะกันดูเลกิมินมินอลไก่ตากาจวนตบนานตักตักอเมลดังบัลไม่จุกัดเลียร์เลยอ่ะกันมิดตุยวางเอรอจวนกับมุฟิอาเลทีเราทุ่งกันดูเต็นการหนีเดือดทอมินอมปุยะกระเรือรุ่งเช้าอมเล็กขวารุตุกมินชอบขบไหมโจดีนับเอาละไล่เล่วุ้ยไล่เวลากระทิลเชียดข้ากำมังเชียดเดือดวายะอันหูได้ยาโจดีนับป่าเล่อันเอาแต่ปนรนกัลเวนิติกระเชวเจ้าอาฟปัทีนี่ยามิวจนับป่าปอรนกัลเวเล่ตาลมเองเรือรุ่งเอลับปุตังเล่อันนี้อินโจดีนับเล็กขบูเล่ทิลรุ่งเดือดเดือดดักขมจุมินเปฟกะข่อยโปกละข่อยเจงอมโลข่อยตั้งติลามินเวลสะดอนติกระเชียกะละเอ็นงำหลลวันิเบนี่ดินจนหุ่นละมาอัฐานาจนกับกัลเซียกันอินมินกัลบุยเซียบกขัวอลาววางอินวดอัติยังติกับลาวเชนากับเบียปังปาร์กับหวังอังละโคมินกับคอยสักเซียบกเฮเตเจ้าฮีอัตานาคติเทชุนชุนิตาไม่เสียกันอุเลปาเตชนมินฟุยเนซาอ่ะกับตานันจงใจอ่ะกันอุเพจวนนู่ติตะกามินไงตัวจัวละอันรัวละโฮเพเวรีไม่ตัวรินมินติเฮงเฮียมาเซกิมิน
ก็ล้วอมพุยเทล้อมล้วไอตัวสู้ว่าเทียวางินนั่นเองแค่ในบกเนียนกับเฮเวตลอดยินรินนี่นี่อ่ะทอมโนก็สู้เจ้าตัวกิมิโปอันินละมาเฮจุกะก็หอยกัวละเจ้าดีนับบุงรัวอารวมเอ็มเตะก็ด่าข่มลำชวนก็มิจุลาอินเอ็นจากนั่นแหละข่อยจากนั่นจู่ก็เนียเฮเทียด่าเร่งระมัดป่วยทับเบิร์ลว่าอารวมเอ็มที่ลันนี่อ่ะชาตะก็ด่าข่มนิทาวมาเซ่รูฟายป่วนง่ายตัวอามาสับเบรินเล็กขบุลำชุกเอ็นพ่อตาอารมณ์ที่เจ้ากษัยจะก็ประคานไปดับเวกันอีกค่ะมาเสกดัดชัดสักเล็กเวกขานี่ตัวนัดชวนอันมานี่เราเอ็มตู้ขานักเกิลเซนเวกตัวเกี่ยงแกเอ็นก็จุยไม่ง่ายโดนตานี่อันนี้ตัวปางขานก็ดีมเวทีมั่งเองมั้งเล็กขบุนดัดดันชวนก็เกี่ยวชินเดียดเดียตาดีมเตอินก็ดัดทะเลงานเจล่ะปัสสรีนัดตัวก็หันเกี่ยวชวนกุจิกนิเงยตัวริกับมัวงูตะกะเอ็นกันเสียจนเสียเงินดีก็เสียจุตาก็ไม่มีชิงหวังว่าท้อและหำจงอินก็เม่งเลยก็เสียจันตังอาละเอกเวลามัลเล่ขอหัดตะกะกันเสียนั่นจวนมินกี้อันสันเวชเชต้านูเล่ป้าดูเล่านิไม่ละมินหมายตัวดิกตักกะตันเวตากะจังเฮียนลิมนัดดิกตักในเวทีตัวรักกันง่ายก็เทียนลุงปวดลิมันนี่ปะเทียนินกะตานกันขัวอรุณช่วยลูตาลิมนาตักตักมินเต็มทีระเฮโคเวลามันเละขวารตักนิชินข้ามิลิมเละหมายตัวในกะเลวนิเวตากะพูเลวในมาเซกันอินหมายเมียววางอินกะพูเลวกะติพัลเลวอินหมายเดินการะพูเลวอมเทเลวกะติเวทเลตนี่เอดิกเจียกันอินพูเวเวนี่กันอินมังอายาจู่จวนมิทลิงอามินเซียมันี่เกมาวางหมายตัวในเนียนเชนเลวลิมเวียวเลวนิชูก็เลยนัดจวลเขิร์มัยด้วยอินก็ไม่ถูกข้ากับเลวศิลวาร์เลวันนี่ตินคานเลวศิลิลัชตุร์มาเซอันนี้หิมไงเที่ยงนี่เลวตีกษัยสินอาจารย์ชุกเกียงอาจารย์ลิมกลวนทิ้งเที่ยงโดนเลวขนาดนั้นเห็นน่าเอ๋มาตัวด็อกเตอร์มาเห็นน่าดำโดนแล้วหมดช่วงเลวันนี้เหตุขนาดนั้นเห็นนี่ตินมินหุกเจ้าชิดเชตาขานคุรมินหุลูหุนอาจารย์อัลลุงไงเอ็มโดนสินมาเสกไม้ถูกเจตมิลองไม้เวตักเสียชวนเป็นเทียร์ฟิลิมสันเทลวันนี้ลิมนับตักกระตันเวงไอเหล่าตัวเนี้ยก็เสียชวนเนี่ยนะเห็นกระตงกระเสียลิมจุกระดูเวลอมลิมนั้นมินไปดูบุลอมให้หน่วมกระเทียสินก็มิดตัวตาอากระบุลาอมข้าน่ะเหล่าลิมเวียวเชนตีน่ะเหล่านี้อ่ะอันนั้นนับโปเชฟกินที่โดนตีโปลอยน์ฉลองเวกันยังไงมาอ่ะเชื่อมาเหล่าวัดที่โดนตักเองเพกดังกะเกว่าให้จุเลขาทนางจอกกะหันเชียร์เลยอ่ะกลวงแต่ให้ฮีเราเชียร์นี่ชวนเกจุยเกียงอากงโตเราตีนานิเงี้ยยังตีกะเชียร์ลายชวนกะมิดตัวฟาร์จอยะกะเชียร์จอมไม่เทียร์เรานี่เอตุนาชวนกะเกียงอาอมโตเราวะอาตักซาเพจุเปียเลยทัวเรียดน้อยอาจัลันิตัวไงตัวนะมิดข้าอาจอกกะมุเทียตัวนี่กะนัดน้าวางเฮนมิดง่ายดำสู่ไงดำกับผู้เราก็เสียเทงังสีเราเจนี่มิสวลตักจุกเราเนี่ยลิมตักอินหุ่นกันมังไรเทดอนเราตีโปกเชษาสุดที่จงจวนนี่แหละก็จังนินเทียร์ฟิลิมกับตุ้มจวงสีเราวันนี้ตรอกับมากับเสียลิทีมนี่เอมานี่มาเสียลตักกันนี่มิง่ายดำเทเรานี่ปอยน์กับเดมเฮาเราเจเกมาให้กันเดมจอกกันนี่มาไอเมียเราตัวเจเฮียนกับเราไม่ทัดสีเจอะลิมนะครับกับเราบันเวเราเทเราวันนี้มาเซ่ติลุงไอ้เจ้าจุกดูเลวสินมาเซ่ก็ฟัดติลุงไอ้โดนทอสีเจมก็จับเลวเทียวเฮงทัวเสียไล่พ่อเฮนเชื่อมาเลววันติโดนเอมอะไรรู้ตัวจุกังไอ้ตัวก็ทิ้งลุงช่วยนางไว้เงี้ยนี่อะทิ้งลุงช่วงเรื่องนัดนักฆ่าเองก็ติเงี้ยก็เลวหูเฟียเทียวก็นัดนับวางเฮนินเดมเมียสัวอะฉันจุดีเดมเทียนิทัดสีเลวก็ตักสัดช่วงไอ้เชตูเฮนก็เรื่องไอ้เชื่อมาสัตเลต้าเรื่องรุนนัดนัดจุดตัวเงียบหมดเหงายนี่ยินเดมเฮาสวงเจเองนัดนั่งเงียบตัวไม่นั่งเชลวะเองดำโดยไม่นัดที่ดำเทเฮกเราเฮียเฮียนเราต้องมาเดี่ยวเล็กเจละจวนฉันชัวกันในเทียมีลมาหน้ามาหน้าที่เจ้าหนี้จู่จู่มีวางไอ้รถจวนกันเดมเจตีหน้านี่เราวะเนี่ยปะเทียนโปกันเดมจวงเราอากงมินรวดสักกันนี่ยสวยสิลเทกันนี่เราหนุนนั้นมินเปตูนี่ยมินลากสักเทตู่ปนิดเล็ดนี่จับมาไอ้เจตีเสียตรอก็เองคิมเฮียนันไม่เวกเจ้าอิลิมดุยเมลก็มุขคำเทยละวะอิตรงรีละก็เช่นนิ่งเทยเฮกเลวนี่ตินก็เกี่ยงอาอมเทยละก็ติดชีนะมาเซ่มาลำหุ่นก็ในตำลวจเจ้าก็เชีย
อินในลำพวกก็สวยพุ่งไงมีเราเจ้าขัดรอตัวนั้นชนชั้นช่วยชะตาลมเฮงจงจงก็สิเราเจ้าวางเห็นมินเดมรอนี่เอจะเดมอมลุตุกอินสวยเทียมแล้วตัวก็ในเราก็เทียมเราเวกันนี่ที่ลำเสียก็สิเราวางเจนี่เอก็โตตาก็โอมชุกันเนมงดงดตาเมื่อไงกิเลสีอินอันนั้นนักเราจอมพุ่ยเวห้าสิเราจูก็นั่งจวลเขิร์มไงลลป้ามินหอยสันลุนเราเตอันน่ากติยาเสียอมกติเอมันนี่คิมิเราลู่จอมเมรอนกัวก็จับเลยเทเราการีรวนนั่นลู่ตุกันนี่เองติเงี้ยถ้าขัดเลี่ยมนัวอเล็กขบูจูว่าเกวเล่แต่เจ้าตัวนั้นชวนก็เสียเวตัวก็จับเร่งตัวเราบกมีอันเฟล่ามินไงสักอันนี้เพจวนเมรอนเกลอเริงอ่ะอันนี้นั่นสวยอ่ะเอร์มินนั่นสวมงามบิ๊กเราอันนี้พอเห็นเจ้าดินอมตลอดจอดตัวเลยอ่ะมาเซอมาเจ้าปุ๋ยทั้งอมตัวเองคิดมาพูดนี่ตาบกเนนลุงเชียกูร์ฟันปนิแล้วก็หุ่นตัวปัญหาเดียวเดียวการรู้พวกกับเสียมนั้นสวยตัวนี้เกี่ยมิสวงตักจุกเล่านี่เองหัวนัดถิ่นลุงในเรื่องอินกับเล่าลุงเชียนะเฮเลยดำช่วงเรื่องเล่าเตะเฮียนหัวในไปบ่มักตัวรู้กับเล่านี้ยังไงถึงเอกเล่าป่าเร่งเฮียนมีในเชียวเวติกับเล่าเช่าสีแล้วดวงเตะเกี่ยมาวางเห็นตัวมาขอสัวหัวนัดถิ่นลุงเองรู้เอเชียดันให้จะสวยไม่เฟียจีนี่แล้วสว่างจนตัวมะฮอลล์ละอินุนมอยตะขลุปาร์วดีร์เซลังเจเกี่ยวกับช่วงเทหัวนักไปบูเล็กเล็กอ่ะกับหุ่นตัวในตักตะกะเพจวนกับไปโจเวกตัวหัวนัดถิ่นลุงปุถิจงอัลลอกเลวเอไม่กับมาไอเจดวงเตะกับถกตัวเคร่งอินกับตักซาเปียเล่ผูมบ่วนิเคร่งพอยกับมาไอยังเจมินมาไอตีกับเชจียงอ่ะอีจวงเห็นกับลมแม่มันนี่ลมทูกับสิเลียงเจกับลมเมอหลอมทุ่งสิวใจกันง่ายระวังดำไล่เงยหลอมทุ่งสิวตัวคติง่ายและเชื่อเงี้ยอเพกนุ่งเบราไอรอดชวนให้ติเฮียนอะไรวินเจียกะตัวนัดชวนก็หุ่นตัวปัญหาตากระชุ่มที่สิวง่ายเราไม่ละกับไม่เวกะกระชุ่มกับไม่นั่นลันที่ร้องร้องให้กระตันชวนเราคุยลุตุรุ่นเล็ดเทียนจากผมกันนี่เล็ดปฏิเพย์สุกระตันก็เลยปฏิเทียนนี่อตบนานพลวงเตะกับไม่จะตีกระสวยเลยก็สวยจักเราวะก็สวยนิ่งง่ายเหกเราก็มเราหนัวมิลงไว้ตัววักวักเราละก็ไม่เจ้าวางอินิตานหิมนัชเบรกดัวเกยอมโตเราฮีจูเราวะจวนมิลงไว้ตัวเราละอิตานัทิลชเบรเบรกดัววางอินหิมนันเนยละในตัวรินจงละอิหิมนัตัวดาตัวตานมิลมังส่วนเจเกยมางะไม่ตัวเจตรงเลงเงยังติกระเชียนยาอิหิมนักดูติเทงหิลง่ายสุกระชงเทก็ไม่เวกะก็ป้าพวกก็หัวโตเราวะนี่ก็สิลมันตะเลวนี่ปอยนังอินิเลวสิลเทยสามกับเบซีกันูเลป้าเลกันเอาเทกับไม่เวกติเลวสิลสามรอจุจุกัจจาเจอเลวติหลอดลิงเงยังตีโปกเชียนี่กับมังไงเจรีตักกับมิตุยตลักตัวเลวหนัวอัตละชะเลอะมาเสตุนายจวนกับจับผมตัวง่ายละวะกับริลรัวกัลดิ่งโดนปอยนทิลดังกับไงตัวได้ไม่ชินมาเสตุนายจวนกับมิตุยตลักฮาตัวโบกะเจ้าดีนะเฮียนกับมิตุยผู้กติอาทุมินจะพอยกติหลอดลิงเงยบกังอาปาเบียกจุกหุบผุดรูเวรงะมาเสทุจ่าหนุนหัวนี้วางอินกติเงยง่ายตีเชียนกับเบตโรยะเจ้าดินอาทุมินจะการเชิญชวนมีปามานิเซอินซูมฮาร์ตินียงอาจับชั่วหกไหมเกล้าก็มิดด้วยแล้วนายเวงฮัลบกากันนั่นจับดูเลียริยะอันหัวไอรอยน์เชียมตะกินกันอินเบียกนั่นจุกันติดตบตากระทอลห่วยไหมตัวนั้นชวนอาทุมินจะกติหลอดลิงแต่บกาการรู้ผู้อาจารย์อ่ะท่านก็เกลงเงยง่ายนี่ก็สิลเวง่ายลมจดีนะบูรัลนะปกุมนี่จิตอาลาวเวเวเลต้าคนเกิดจากเสียหิมานี่ลุกนี่ขันก็เสียกุมนี่ไล่เราเลี้ยมต่อจนสีนี่ตีนะมาเชื่อชัวร์เราจ้างให้กันง่ายแล้ววะจีนก็หาเวเลกันไงตัวชัวร์มาสบายระจานก็หมดหัวหน้ากันไงตัวง่ายง่ายบกนี่เอตัวน่าชวนเชื่อเรื่องน่าจบก็ต้องเที่ยวต่อคุณหิมมตักตักกันมันดุนเตโปนุนเลยไงอมไม่ยันสังตาเฮฮีกันจุงอปเทียนเราเรลดานันิเล็ดบกซีเจ้าดินในหลวงโปอันพุนตัวเสียนเสาตุ้มเวกเราไม่ละอันเริ่มติเราจุงจุงในเชนซาร์กับตุ้มเวทบกะมินเฮียลุยดูตะบิกเราอัฐานบุญชัวไฟเร่งะหลวงเลยก็กระเพียงอินปังปาร์กเลยหัวเสียบกฐานะชวนกระดาษชินันนี่กับผู้ฐานะพวกกระดาษเวียบกอันตานักติเที่ยวกันนี่ต่อมีเอาเสียกับผู้สากมรัยเวตาอามุนดังอากาศเวตโตด้วยนะนักติไม่เห็นขั้วกระชั่วสันโตด้วยนะกังไอเวงว่าตัง
กระทนมาสบรนิเสียจานาโปเมียนรนช่วงกายเวสับสปะเริ่มเสียมาเทียนเอาโปนิจันละมันรนหลังท้องมาเสียนรนหลังกิมเล็กชับปะนุนมวยเลยเริ่มเสียมาเพยจนนิคุมข้านุเพื่อนในตรงแห่งเฮียอโมสเจียอบากตัวอันนี้จู่กิมิโปนิคุมคุมตบโดนาครูเซดรนในจิงปะขัดเนนินเบทีนาอันเสียเรียลสอดเวียวะอันนี้เมื่อมาตั้งอันเฟลดูนเสียอตุกาจนกับกัลมาอินขานกับโลเล่พ่อตาขานหุ่นกับมังอันนี้ปุโรวัตเตเล่จะดินนี้ที่กัดโลเล่บุกะโลเล่เงี้ยอินเทียมินขวดจุกจั่วสนามินขาดตัวเทนเองกันอินหูเทิดช่วงจวนกันอินบายบายเล่าเล่าวะโกยกันเคียงอาอันหลังเทิดเล่ามังชาพุทโอกัลรุนโลเล่เงี้ยยังเจนากระจมตักมาจนหุ่นทอลกันเนียกันโอเล่ป้าเทจวนจินก็ท่องตัวรินมินเตียกันเหี่ยลพัลโลบูรุกนุ่มหุ่นไลน์ในบุกะโรจีน่าสรณีอมนะกัวลำพันจวนกันชัวกะโรจีลงมันเล็กมายาอามามินสวยมุ่ยนิ่งเฮงเฮาอลาวริมจางเวเลเซลป่วยกับวานในตักเจ็ดมานี่ไม่จวนขัวฮาร์ดูโดนรักรักเอมาชารณีจวนมินเล่าลมขบะกันเทนตัวพ่ออามามินเล่าไงตัวสักเวกีเนียไปเพจุกจินข้าตากัวป่วยกับกัลไวขนานี่โรจีจวนกับฟันผู้ยังเจ้าลุงไอซูกลางวันเชลวันเทมันยาอฟอร์เรนกลางวันลีดูป่วยนันอมเวกตียาอันนุยอาร์อาร์เลงฮาละกัมเมลรามรามเริงอดอาตุกัดจลไปน์เกียกลินกันช่วงไม่มาอาอัมโนนัวมามิดปวดไหลอันนี้น้องโปกติเฮาเราโรจีจงดูแลลูกทุกเรื่องจุดเจมินันนี่น้องเด็กเช็ดทุ่งอาเสียกับสวยเซลช่วงเราวะกลิมเราลาวามินกัลปุยตัวนี้ทัดอาตุกลาไม่รอจนฟันตักตักอินกันฟังเวททุ่งอาชารอนีปอยนันนั่นละมาจลละลาอากันปัทมินกันกัลเดลเดล่าเมลเชียตันหัวจ้าจ้าวเกย์รอจุกหอยฮิลเริงทุ่งมิจาวจงเงยมาอะโลกาลไม่ไม่เตะขัดยังบวยพุ่มพันพ่อยนี่รีเลวค่ะถึงหุดรีกษีอัดจวนจุลำจุกหอยวัตตาขัดทีนับผู้รังฮัลดัดดัดไหมเฮโอฮิกษีอัดนู่นนี่ข่อยเงยกษีอัดโตค่ะโอจูป้าจูมินทุ่งชนจงอินาดิงอะที่สัตว์วาร์เล็กกอร์บูลวาร์ฮะอัดสับเปลือกอบวงทักทุ่งไอ้หนุ่มดานะจังจวนเสียดชัวกันเองฮาละมาเสียจุดยังไงตัวนั้นจุกดาบูวัตทุ่งทิลนิเทนิเล็ดเลวกันกำลังไงไหนในข้าอธิบุงเลวุตานี่เออาโอจังจวนน่ะมาไงข้านี่ก็เรียดส่วนนี่ระวังก็เรียดเชียงเวเอมาสินอารอนินเฮรากันละมรอนหอยจะกบังเงยนี่โจดินะเมย์หลังขัดชัวปูมีเอลมาเสียมาไงนี่ดีก็ถิ่นนุ่งเฮนะเชทุงอันนี้พอจะมรอนหัวเวตจีอาอเป็นลายจวดิ่งดัดไหมกันอินการะหลัดเลี้ยมเราวางอินมิดขับเข้าเราอินมินเอ็นทีก็เสียมักกติเอมาวางอินเกย์ปุ่นก็เอ็นเลดเวริงะก็เอ็นขจเจล่าอกุจงจังอาจงบุญบุญปวดจุกหมูมานามีข้านียงเอ็มก็ลำปนีนรนเป็นนายเลชตาจุตาก็เวทีนรนพุนสวกเดือดสุปะอโตตา